phê má phê a si cô miền di hú nam mô đà đà tao nghĩ là dân phạm bùn rồi dài ao tu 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 dạ mẹ nó nam mô đà đà bà gà hoa đô
อันเมตติละสักเดียวเนาะองค์การได้ก็รอกันยินยันก็รอจะบ้างทีเป็นเปียบวาดูเตยวีเตยาโรมยาหุไลนาจินตุงจาโตผู้รักของหนูดีลูซินเยนัทซินเยอเปซินเยมาดุมยาบีลูนั่นนิพพานตงถันโตชันนาลูยานัญจาวาสิยะอะตั่วธรรมะตะเป็นซินเยจินปาบีเมตตาธรรมทานะกามอธุรุปุญญายะอคาตะมยะนะยะระณะเมตตมะมีบาเสยตมะดุอาคารวะอยู่จูเลสงโมกาสิกขุปุโสผู้เหมี่ยวมันเลยอกกะระจายะตอกามุกันสิระณะตัตติอะชิงหงโนจาอะลุเมชิอะตออนิจจังเปรังยามังขันติงเกลอญิญะกุณีตาภิ่ฤตสร้างเถินทีละทานะสังีปารมีกุตุมญิญโญเวเววะตุรุเนมัพพุนิพพานยะเลยะติผิดจะบาสีเอะงามาติละดองญะเนาะอหังบันติโตไปสู่ได้จ้ะสามีตังกังตระนังกิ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 ส
Tudiyāpi bhaktam dharanāgisāmi Tudiyāpi dhammam dharanāgisāmi Tudiyāpi tangam dharanāgisāmi Tudiyāpi bhaktam dharanāgisāmi Tudiyāpi dhammam dharanāgisāmi Tadiyāpi bhaktam dharanāgisāmi Tadiyāpi dhammam dharanāgisāmi Tadiyāpi tangam dharanāgisāmi Tadiyāpi bhaktam dharanāgisāmi Tadiyāpi dhammam dharanāgisāmi Tadiyāpi tangam dharanāgisāmi Tadiyādivīrādi Tadiyādivīrādi Yaranam yato bhagu Yaranam yato bhagu Sinye kimpya Sinye kimpya Sandhaya ao Sandhaya ao Saushak dhato Saushak dhato Uvaya huye Uvaya huye Atatheso Atatheso Miwe sika Miwe sika Timabari phaya Timabari Titarana gamana paribhona Amaripasivaya Ahdila yuja panadipada Panadipada Viramidipada Mariyami Arinatana Viramidipada Mariyami Arinudhisasana Viramidipada Mariyami Unavada Viramidipada Mita bhaya no? Mita dhana padalu Shisala bhyayi miya Avara miya dha bhikya jabhare Tuyaya avara dhukhu gura aluma Alule sangame Tari bhoa marachyadong dhikna no? Palo abhoya jive pshipshi Mita dhana Shina bhaara dhe Khaimya bhaare Suji bhao Pailu apai jīvē pīpī Akhāng sūjī pāo Dvādā mānā tu kāymīyā pāpālā Jīpīyā alāngu jīmīyā Āmīsēvā pīcīnā kāma jīgā Mītā dājāo nūtīyā no Thao dādā lūgā dhū lūmā Tukhu-ri-ro-ji-ma-ro-in-a-si-ra-ta Pya-ya-va-so-yi-beta-pya-ma-la Mita-ta-lu-ma-cha-no Pya-ta-pya-ya-ya-ong Aya-se-mya-na-na Siya-gong-do Ananda Sajya-wa-la-ni Ananda-mya-dwa Tato-wa Luna-bhyama-bhau-nu-di Veyankhati Nyenya-bhaji Kodakhati Nyenya-bhaji Sinye-khati Nyenya-bhaji Kaungyu-luya-sanda Iwa-yui Nalong Seiwan Ijanya Bhaji Iyami Bhunya Adhavakaya Nahodu Iyami Dila Nibhanata Viseyo Hodu Abhamadhi Natabhadita อารมณ์เมตตาดาก็ย้อนแทงจ้ะเนาะในนี้อุปจาทาจาว่าดูไหนเต็มลิงคุยย้อนแทงจ้ะเนาะว่าดูไหนเต็มลิงย้อนแทงจ้ะแต่ตาตาไทยน่าจ้ะเฮ้ยตัวในไหนเวลาก็นานไหนมาล่ะเฮ้ยกลับไปเนาะตัว
တရားဓမ္မကတော့ခင်မွေးဆယ်ပါးကတော့ကံရိုးရိုးပါပဲနော်ဒီကတော့ကံကဘုရားပန်းကြောင့်ကတော့ပြရလဲဆိုတော့ဟာအတွေ့အကြုံရဘုရားတို့တရားစကားဖွင့်တဲ့အခါလူငယ်လေးတွေဘောရပညာတတ်ရံကောင်းပါနဲ့ရံကောင်းရပါသနဲ့တူပါသစ္စာလေးပါတင်တဲ့အခါကျတော့ဘလို့တင်တယ်မလိုက်နိုင်မင်းနဲ့အိမ်ငယ်ကြအိမ်ကလေးရင်တော့လေးလာကြည့်တဲ့အခါကျတော့အဖေနဲ့ဒီကံပြတ်တယ်ပြောလဲအမေနဲ့ဒီကံပြတ်တယ်အဘွင့်တရိယာသွားတယ်ဖယောင်းမှာပါတယ်ကျေးဇူးကြီးတဲ့ပုဂ္ဂိုလ်များကိုပြစ်မှားတဲ့ကံရှိရင်တဲ့မေတ္တာဘုရားတဲ့မေတ္တာဘုရားနော်အဲ့ဒါကိုဖြေတဲ့နည်းလိုက်ရှာကြည့်တော့ကတော့ကသွားတွေ့ပါတယ်အဲ့ဒါစမ်းသပ်ကြည့်တဲ့အခါအချိန်လေးကောင်းလာတယ်နောက်တက်ကတက်ကကောင်းပြီးတဲ့အခါတချို့ကလေးဆိုရင်ဒီတန်းဆယ်ပါးနဲ့ပြေကုန်နေလုပ်ငန်းတွေတဲ့ကုန်တာတွေ့တော့ဒီကတော့ကအနေနဲ့ကျေပြတ်လာတာပေါ့နော်ဒီကရတဲ့ခံမှာအထူးသဖြင့်နော်ဘုရားတို့ဒီဒီကဘုရားမိန်တော်မူခဲ့တဲ့ဆုံးမတာအချုပ်ပေါ့နော်နားလည်ဖို့လိုအပ်ပါတယ်ဘုရားပွင့်တော်မူတဲ့အခါဘုရားရှင်ကိုယ်တော်မြတ်ကြီးတို့ဟောကြားခဲ့တဲ့ဆုံးမတရားများသည့်ဓမ္မခန္ဓာပေါင်း7,000-8,000 ਨੇ အဲ့ဒါကိုဘုရားအသီးသီးရပဲပြန်ပြီးတော့အနှစ်ချုပ်ခဲ့ပါတယ်ဒီကြောင့်ဆုံးမတာဩဝါဒပါတိမောဆိုရှိတယ်နော်ဩဝါဒပါတိမောခန္ဓာ၃မျိုးရှိပါတယ်။ဒီအလယ်ပိုင်းထုံးပြီးတော့ဆရာတော်ဘုရားကြီးကဘုရားတာရဏဘာလဲမင်းဖြည့်တတ်ဖို့အမိရှိကြတာ။အာလုံးလင်္ကာဆောင်းမှုလေးပြေးထားကြတယ်။မကောင်းမှုရှောင်းအာမှုဆောင်းပြုအောင်စိတ်ကိုထား။ဟောကဘုရားကလေးစာပြီးထင်ခဲ့တာနော်။ဟုတ်ဘူးရဲ့။ပြုတ်တော်မူခဲ့တဲ့ဘုရားအာလုံးရဲ့တို့ကြီးရဲ့ဩဝါဒလာလာအရင်မကြည့်ဘူးလားဟုတ်တယ်ပါဠိမွေကိုကြည့်တဲ့အခါကျတော့တပ္ပပပတ္တအကရဏံတဲ့အကုသိုလ်ဖြစ်မဲ့အတွေ့အပြောအလုပ်မလုပ်ရဘူးတဲ့ကုသလသုပ္ပတ္တမကုသိုလ်တရားကြီးကုတ္တံဓမ္မပြည့်စုံအောင်ဖြစ်ရမယ်တသိတ္တပြောတဲ့ပဏ္ဏစွာကကိလေသာတည်းကုန်ခန်းအောင်မညာအကျင့်ကျင့်သုံးလို့ကုန်ခမ်းမှာဖြူစင်သွားတာယဟန္တာပြောတာတဲ့ဒီတော့မှဇာတိကောမှာပေါ့နော်မနိဗ္ဗာန်ပေါက်တည်တည်ဆုံးမထားတဲ့စကားဖြစ်နေပါတယ်အဲတော့အာဟုသူကုသူနောက်မကင်လန်းဒါကိုပြတာလို့သိရတယ်နော်အဲသူကြတာကဒီဆုံးမဇာတိဘာယုဆရာဘိတို့ဆုံးမပြန်နေဘာသာရေးတရားမဟုတ်ဘူးလို့ဆုံးမတယ်ဘာသာရေးတရားဟုတ်ဘူးတဲ့ဆိုတော့အံ့ဩကြံဖြစ်သွားတယ်ဒါဘာတရားလဲဆိုတော့မှ The Universal Law လို့သုံးတယ်အဲတစ္ဆာတရားလို့သုံးတယ်ဘယ်လိုသုံးလဲတစ္ဆာတရားတစ္ဆာတရားတခါဆိုရင်ထပ်ဖွင့်ပြန်တယ်ရောဘာလို့ဆိုပြီးသုံးမှလားမှတ်စရာကောင်းတယ်တတ္တဝါအလုံးတွေကမပြောင်းလဲသောအမှန်တရားကိုတစ္ဆာခေါ်တာတဲ့လူဖြစ်ဖြစ်ခွဲဖြစ်ဖြစ်ဘယ်မှာနဲ့တူအလုံးအပ်အပြောင်းလဲတော့အမှန်တရားကိုဘယ်လိုခေါ်မလဲသစ္စာဆာမင်းကဆက်ပြီးဟောတဲ့နဲ့ပြန်ကြည့်တော့ဘုရားညံတော်ကြီးနဲ့ဆက်ကြောင်လာခရစ်တသိန်းကိုသိသိကြည့်တဲ့အခါမှာဘလုံးပုံစံအမိတွေပြောင်းပြောင်းတတ်သွားအာလုံးမှာတဲ့သူကြီးတာကအာယုန်တိစီဟာဒွါယ6ပါးပဲရှိတယ်တဲ့တရားဝင်လုံးဘုန်းကြီးဝင်ပါပေါ့နော်ပုံစံအမိတွေဘလုံးပြောင်းပြောင်းအစင်းတိစီဟာမျက်စိမပါဘူးလားအတန်ကြာစရာအနံ့ရစရာရတာတိစရာအေရာမူရာခံစားစရာကိုကြည်တွေးစရာစိတ်အဲငင်းလို့ရလားနောက်မြမပိယသဩချင်းတန်းဇဘူတိအကုန်လုံးဟာ6ပါးနဲ့မပူရော့ရင်သာရော့မှာဆိုတော့ဟုတ်နေတယ်တစိတ်တက်ပြန်တော့တခါဘာကြောင့်မရှိတဲ့တတ်တော်ရဲ့သူဘာကြောင့်ချမ်းသာစေတယ်၊ပွဲပြားတာလေလို့မတွေးစေဘူးလား။တတ္တဝါအလုံးကချမ်းသာခြင်းသာပဲလေ။ယလကြံမာခြင်းနဲ့သဝနည်းနဲ့ပြည့်စုံခြင်းနဲ့ချမ်းသာခြင်းသာပေါ့နော်။အ
เออฉันน่ะโหเลยไปเจ้าหญ้าฉันน่ะไม่ติดတော့คนนี้กูหันเนี่ยฉันน่ะมีฌานะอ่ะพอเชิญว่าคือมีโหไปตะโกเชิญทีมีโกไปฉันน่ะไม่มีโกไปจักมีได้ปูโซจักเยแลณัฐเชิญเทนน่ะเวดีซองซองเย ကိုယ်တော်ကမုန်းဆိုလဲဆောင်းရံဆောင်းရံသားပဲချမ်းသာမလားလို့ပေါ့မလို့ကြဘူးလားတကယ်တောင်းမှရှိသေးတယ်ရှင်းတဲ့ကြီးဘုရားဒီမှာဒီပရိသတ်နေခြင်းညာကြီးပါမထင်လို့လောက်ကြခဲ့နာပဲဘာကြောင့်လဲမေးတော့တဲ့အကြောင်းရင်းတစ္ဆာအမှန်မသိလို့တော့ပေါ့နော်အဲဘုရားပွင့်တော်မူတဲ့အခါကျတော့တဲ့အဲ့ဒါကြီးဘုရားမပြောတော့ဘူးတဲ့ဘယ်လိုတတ်တယ်ဖြစ်ဖြစ်အကုသို့တဲ့ ဖြစ်ပွားနေဒီခန္ဓာအိဟာတကူကြသွားတယ်စိတ်တကူမရှိတော့စိတ်သွားမရှိတော့ဘူးစိတ်တိုင်းညာမဖြစ်တော့ဘူးတဲ့ဆင်းရဲသွားမယ်လူဆင်းရဲနဲ့ဆင်းရဲပဲဆင်းရဲသွားလိမ့်မယ်အဲကုသိုလ်တတ်တာဖြစ်ပွားနေဘလို့နာမည်ပေးပေးဘုရားဘာသာခေါ်ခေါ်ခရီးအမှုစလင်ခေါ်ခေါ်ပေါ့နော်နာမည်နဲ့မဆိုင်ဘူးတဲ့ဒွါချောက်ပါပဲရှိတာနော်ကုသိုလ်လည်းဖြစ်ရင်တကူကြီးလာမယ်သွားမျက်နာမယ်စိတ်တိုင်းည
อุตตระเมียได้ปุพพะงานอลินฉิลาတော့เองา7บาชื่ออริยะแม่อาจารย์ผู้เจนต้องไหนล่ะอาจารย์ต้องกุตตานะเก่งเนี่ยกิริยาตัตติกงคันมั้ยฌาติกงมั้ยนิพพานลั่นพอมาพอสออะไรไม่ชื่อว่าอารมณ์ต้องหลุดออกจากได้ตลอดกุตตตะก็อายุสมาติดมาจากได้ไอ้ตะก็ไม่เมียอยากอูดิเมียได้หมดปุ๊เนาะไอ้ตะไงอ่าบลาดิกองเลยส่วนเนี่ยมรรคสวาภัยแลไม่ชื่อบาดအဲ့ရလာတော့အကဲခံတဲ့ပုဂ္ဂိုလ်တွေပဲတဲ့မန္တလေးမှာနော်ဆောသားအိမ်မှာဟောတော့ဘယ်ခင်များဖမ်းထားလိုက်တာနောက်ဤမစာအုပ်ထုတ်တာဟိတ္တမူမှာတော့မရှိဘူးတတ်တတ်ထုတ်တာအဲ့တော့အကဲခံတဲ့ပုဂ္ဂိုလ်တွေပဲဗျာတဲ့ဥစ္စေကတောင်းတလိုချင်တဲ့အတိုင်းပုံဖော်တာပေါ့အဲ့အိမ်လို့ရင်အိမ်ပုံလေးဖော်ကြရတယ်ဒါဆိုကားပုံဖော်တောင်းတကြတာပေါ့နော်တောင်းတတဲ့အတိုင်းတဲ့တကယ်ဖြစ်ပေါ်လာအောင်ဖဲပြီးတဲ့တက်ကကုသိုလ်တက်ကဆွဲပြီးတာဗျာတဲ့သူကကျွေးတာတဲ့အဲခမရတို့ကငါလုံးတို့ငါးစီမှလို့ရတယ်ထင်တာမှားတယ်လို့အမိရှိလိုက်တယ်ကုသိုလ်တက်ကမြင်ရတာမဟုတ်ဘူးလေပြောရင်တတိပြရတော့ပိုင်ဆိုင်မှုအားလို့ကကုသိုလ်တက်ကဆွဲအားကြောင့်ပိုင်ဆိုင်ထားတာတဲ့အဲ့တက်ပြတ်သွားရင်အကုန်ကုန်ပါပဲတဲ့ဆိုတော့အဝဇာဖြစ်နေတယ်ကုသိုလ်တက်ကတခါတက်စစ်လိုက်ပြန်တော့ဗာမီဆယ်ပါးရှာလိုက်ပြန်တော့မေတ္တာကောင်းအောင်ဖြစ်နေတယ်မေတ္တာရှိကုသိုလ်အကုန်ရပြီဆိုတော့မေတ္တာတက်ကပဲထိတ်ဆုံးထားလိုက်တာเนาะဆိုအဲ့တက်ကြီးကဘုရားထွက်လဲကြည့်တဲ့အခါနှလုံးသားထွက်တာဖြစ်နေတယ်ဘုရားထွက်တာလဲဆိုတော့တွေးတဲ့အချိန်မှာပေါ်တာလို့သိရတယ်เนาะအဲ့ကအာယုန်တွေကိုကျက်စားတဲ့အခါမှာဥမာအဖြစ်ထညက်ခဲကိုဝါစားရင်မချိုးနဲ့ပြုတ်လို့ရပါမလားဟုတ်တယ်အာယုံကျက်စားတဲ့အခါမေတ္တာတတ်တာတကယ်ပေါ့ရအေးနဲ့ထွက်လာတာဟုတ်အဲ့တက်ကြီးကအမနာအားကြီးတဲ့တန်လို့သိရတယ်နော်တော်တော့အဲ့တက်ကငငယ်ကိုချမ်းသာတဲ့ပိုင်ဆိုင်မှုတွေဆွဲထားတာဖခင်ကမြင်တယ်တော်တော့တတ်တော်ရမမြင်ဘူးလေအဲ့ဒါဖခင်တရားဟောတယ်ဆိုတာဟာတဲ့နောက်ဆုံးတော့ယုံကြည်အောင်တက်တည်ပြရတာဟာလေအကျဉ်းမလေးရှာကြည့်တော့တခါတရံဘုရားရှင်ဒီလက်ပြဏ္ဍသားဒီတောင်မှတက်တည်ပြပါဆိုပိညာပိမှန်ကိုဆင်ခံရတယ်အဘုရားကအကူအညီပေးရတယ်တကယ်တက်တည်ပြရတယ်ပိမှန်ဆင်ပြရရတယ်အဲ့ဇာလက်နေရှိတယ်နော်ဒီနေ့တဲ့အဲ့လိုကုသိုလ်တက်ကအကျိုးပေးတို့တကယ်ယုံကြည်မဲ့အခွင့်အရေးတက်တည်ပေါ့နော်ရမှာဘုရားသိတော့တဲ့သောကံနာနေတပါးလည်းခွဲထွက်လာတယ်။ပြပုံနာရက်ွက်ကိုဘုရားဝင်နေတဲ့။ပုံနာနေနဲ့ဘုရားနေရအမှန်တော့မတည့်ဘူး။ဘုရားတော့မတည့်တာမဟုတ်သူကမတည့်တာနော်။မေတ္တာနဲ့နားလည်တဲ့ပုဂ္ဂိုလ်တွေကဘယ်လည်းမေ့ကြမလို့ဘူး။ရရားချင်းကြမလို့ဘူး။ကုသိုလ်တည်နေပြီလေ။မရငွေပေါ်ရင်လည်းပဲ
ဒါနဲ့နေပဲတဲ့ထွက်တတ်ငွေတွေပြည့်စုံတာကိုအမေတို့တကယ်သာဝန်တာတကယ်သာပီတိဖြစ်တဲ့မတတ်ဒီကိန်းတော့တာပဲတဲ့အဲ့တတ်ဒီဆွဲအားငွေပေါ်စီတာတဲ့အိမ်ပေါ်ရင်လည်းအစာဦးတွေရတာကြည့်တကယ်သာပြောတကယ်သာပီတိဖြစ်မညာတော့ဝန်တာမေတ္တာအပြည့်ပေါ့နော်အမေဟာကိုသားတွေရတာပြောသလိုတကယ်သာပီတိဖြစ်အိမ်ဆွဲဝန်သွားရင်ဖွဲအားဖြစ်သွားတာပဲဟောတာပဲလို့သိကြတော့ เอตุเวปันเนไหนนาวเปเรเมียเยเยยาชีเตมะโลวุลีเออพระอาจารย์ตุรเยเปดาวาระจ้านนี่โอ้ဖြည့်စီးတယ်လို့မြင်သွားကြတာဆက်ရင်မဖြတ်သွားတော့ဘုရားကမကြိုက်ကြဘူးတော်တော်ဘုရားကတော့တက်သွားငဲ့ပြီးတော့တမေဝင်သားပဲတဲ့အဲ့တတိပုံနာတတိအိမ်ရှိလမ်းမှာရက်တယ်အိမ်ရှိကလမ်းမှာကိုမြင်တဲ့အခန်းထဲမှာကကလေးတယောက်ကဆက်ချောင်းနေအိမ်ပဲ ရင်လေးပါမှာဆင်းမဲ့စောင်းပြီးတေကန်ကြီးဖြစ်နေတာမထကုံကြီးလို့ခေါ်တယ်ဘုရားရှင်ကမမြင်မှန်းပြီးတော့ရောက်ပြီးတော့ချောက်ပြလှုပ်လိုက်တယ်ထဲမှာသွားပြီးလင်းတာပေါ့နော်မျိုးလုံးမှာအလင်းတန်လေးပေါ်ပါလေဖွင့်ကြည့်တော့ဦးရှင်နဲ့အေးသွားတာဒါမဲ့အာရုံစောင်းလိုက်တော့ဘုရားပူလာပေါ့အဲ့တော့မျက်စိရရင်မြင်လို့ရှိရင်လည်းမနှောတိအောင်ဆက်တော့မရှိတယ်လေမပြေဘုံလို့ဘာသာပြောတာကြည့် ဒီနေ့ဒီအေးမလာဘူးလားဟုတ်တယ်အမှန်တကယ်တော့စာမရှိပြီးသားပင်စားတော်တာဟုတ်ဒီနောက်လည်းမနောဟုတ်ဒီလားရှိပြီးသားနော်မြေတီနန္ဒရာကိုတိဒီဘဝမှာမိတဲ့စိတ်ကတစ်ချက်ကပြတ်ပြီးတော့လာပေါင်းရတာတိပြီးတည်းကပြတ်တဲ့နေရာမှာတိကကံကြောင့်ထပ်ပြီးမိပြီးတော့အာရုံဖောက်ဖွယ်လာဘူးအဲအဲ့တော့မှဆရာဖိတ်လို့မှန်းထောင်းသလိုပေါ့ဘောရဲ့အာရုံကိုဆက်ကျင်စားတဲ့အခါမှာမေတ္တာပေါင်းတော့အေးတာပေါ့ ဖះရောက်ချက်လိုက်တာကျွန်တော်တလဲဥရှိသားရင်တဘောတွေကြာလို့အေးတယ်ကပြန့်ထွက်သွားတာဖះကကြာကြာရက်ပြေးထားတယ်တဲ့နောက်ဘုန်းတော်ငယ်ကနားမလည်နိုင်တဲ့စကားတစ်ခုပါလာတယ်နှစ်ဖြစ်ရန်လုံလောက်ပြီးဦးတည်တဲ့ဖြစ်လို့ပါတယ်နှစ်ဖြစ်ရန်လုံလောက်ပြီးဦးတည်တဲ့ဖြစ်ပြောကြည့်ပါဦး အဲ့ဒါအစမ်းမယ်နော်ဖေရောက်လှုပ်ချီထားရင်တဲ့တုံးလေးရှိရင်တဲ့လက်ဖြစ်ပြီးလို့သွားသို့လို့ရပေါ့နော်လက်ပြီးနဲ့ဆက်ပြီးတေးနဲ့ပြမှာကျင်းနေပြီလို့ဖေဟာတိတိဖြစ်ထားပဲခဲ့တယ်လို့ဆိုတယ်ဟိုခေတ်တော့ဘုရမရှင်းတတ်ဘူးဒီခေတ်တော့ဘုရရတော်အွယ်ပါတယ်ဒီခန္ဓာအင်းကအတိတ်တကူကြီးကတွေးတိုင်းပြောင်းနေတာဟုတ်ဒီမထားကြလို့ဒေါသဖြစ်ရင်ကေယုတိကြမ်းတမ်းမလာဘူးလား တယ်လုံးမူတဲ့ပြင်မင်းတို့တင်းကြမ်းတမ်းလာတာအမှန်ဘုရမသိလို့ဒီမိကြီးချောင်းရှင်းပြပြီးပုံနေပြောင်းလာတာဇောခေါ်တယ်နော်အကုသောအကြီးလင်းလာပြီးခေနဲ့လိုပဲအယောင်တောက်ပြီးပြောင်းသွားတာဟုတ်ဖះရတာအကုန်မြင်ရတာနော်ခိုင်ခိုင်ခန့်ခန့်လက်ဖြစ်တာဖះတွေ့ပြီးနောက်ပြီးတော့လက်မြင်ရောက်တယ်ဆိုတာလည်းပဲတဲ့သုတိပရိသတ်တွေဆိုတာကာလမချဘူးတခဲ့တော့ပြောလို့ကောင်းတယ် ဒီနိုင်ငံရမှာရှိတဲ့ကိုအမျိုးတွေကိုဖုန်းလေးနဲ့စာပို့လို့ဓာတ်ပုံပို့လို့မရဘူးလားမရပါဘူးသူတော့ဖုန်းမှာအွန်လိုင်းဆိုတာရှိတယ်နော်အွန်လိုင်းမှာလိုင်းမရှိဘဲနဲ့ပို့လို့ရလားမရပါဘူးအွန်လိုင်းချိန်မိနေပြန်နံပါတ်မတူရင်ရပါမလားအဲ့တိုင်းပဲရပြောင်းလဲသွားတဲ့တိုင်ကလက်ပြည်နဲ့ဆက်သွားတာဆက်ပြီးတော့မှဖះထားမခဲ့တာလို့ပြောတာဟောပေါ့တကယ်တော့ပြောလို့ကောင်းပါပြီနော် တေးတေးတကယ်လက်ဖြတ်သွားတာဟုတ်ဘိမှန်တဲ့ကွာအမှန်ပြည့်စုံတဲ့နတ်သားသွားဖြစ်တာအဲအဖေကြီးကသူသားတေးမှနောင်တရအမှန်ချမ်းသာတယ်ကလေးလေးစံတော့ချမ်းသာတာလေနော်အမှန်ဆေးစရာပြအပုပ်ကုန်နေငါကုမစုကုလိုက်တာဆေးကျပြောသွားတာဟုတ်ငါကုမတော်တော်ငိုတာတဏ္ဍာအဖေကိုဖះနဲ့တွေ့စေရင်တော့ ဘေးကငူမှာတန်းတဲ့ကောင်ဖန်ဆင်းပြီးရက်လာငူလားငူပြလားမောကြီးကတန်းတဲ့တားသူကတန်းဆင်းဖြစ်တော့သူလေးဘာလို့ငူလဲလို့မေးတာပေါ့အဲလဲဘင်းလို့လို့ပြောတယ်ဗါလဲလဲဟာမနှမျောတော့ဘူးတဲ့တာကူသားဘာဘင်းလို့မရမလဲရွှေနယ်လားဗရမ्यास ီယာမလားပေါ့အဲမလုံချင်ဘူးတဲ့အဲ့ဒါမလုံချင်ဘူးတဲ့
อันนั้นลงมาเลยนะสุนทรนี่แน่เราได้ไม่ลงมาลุกย่อเลยมันจะไหนนอนดิมียุ่งในตลาดไม่ใช่อย่างงานด่างงามาละลุกย่อเลยเถอะปงนายีจะนอนด่างงูราเมียราด่างงูราปงนายงูราไม่มีนาวบ้านเนี่ยด่างงูราสุนทรปูอยู่เลยสุนทรไอ้หกตาเว้ยอเมียเชียนมาอ้อนอ้อนตายเลยไม่ได้การสร้างเลยด่าไม่เสียไปดูเลยไม่รู้อะไรปะเนาะไอ้เรามากูเทียนพยายามจะเจ้าหนุ่มเสียแบบว่าละพยายามยอมว่ามีเลยพยายามเป็นหมดเลยเป็นมีปะเนาะพยายามเห็นอะไรจะไม่ไม่เงี้ยดีแบบได้ขันไปเลยพวกนั้นยังกูจ้าละไปเนาะมองเนาะแม่แต่พวกนั้นเนี่ยมันใจตัวเลยเป็นแบบกับตะเที่ยวสุดเราไม่ย่อตาคนนี้ถ้าเอาไว้อะไรจีนี่จะละปะถ้าพยายามจ้าละไปเนาะพยายามเดียวหอดูพยายามอะไรอัตติปิยาละก็น่ะนัตตาโหสิกะหญ่นไล่ตาไปมามาซินปิยาละพยาตุ้ยจีเดตะแกอย่างต้องได้ไปมั้ยซินละเนี่ยสุรตันโดพิยาลุสุปีดาผิดบาละพอพยาพันเนี่ยอืมทีแกอะหลุซินเปลี่ยนค้างมาละโอเคตัวตะแกขันงั้นเนี่ยปัญญาวาระอยู่ผอกขึ้นน่ะไม่เลยมุดิพยาหมดตัดไหนน่ะเนาะเออแต่น้อยเพียงเราดูเรื่องยากแล้วเอาอย่างตอนนั้นและช่วยอย่างนั้นดูการเชื่อละพยายามเล่าชีวะพยายามที่เนี่ยไม่เป็นเราจะลงเชื่อพยายามไม่ยอมลงไม่ยากเราแต่ดีใครเนาะแล้วก็แต่ดีพยายามอยู่ละเนาะไอ้มาพูดแต่ต้องแต่จีเอาเนาะไอ้ใบมันมือเนี่ยคนดูยากละยากพูดแล้วไปนั่นเลยเชื่อนะวิญญาณวิญญาณไปแสดงตัวคู่หาโลโลยาตามบุญเนาะยกตัวเองพระมันมาลงอมวยยาวยไปนามิชิบุลาทีเนี่ยอาจารย์มิชิบุลาที่กูมาเพราะเราไม่ยืนในสวยอาชีพนี่เราแต่ไม่ได้ได้ไปบัดนั้นไอ้สวยอากงวายเนี่ยไปชีดอากงนาไปนี่ที่ทำไม่เช็ดไปเนาะแต่มันพูดว่ามันดีเหรอสารพิพากษาดูไปงานลูกงานยูซาลยาเทียนเอาโอ้โหเราจูซาจูซาคุณต้องทำตามกงลอยยิงกงนะไม่ยากถ้าเราติดสิ่งนั้นถ้าบอกมาแล้วแต่พอยังอะไรเราไม่เจนนั่นเดี๋ยวที่กูเรียนมาพารีพยองเลยนั่นแหละสาไม่ติดเด็กมั้งล่ะติดเด็กนะพ่อแต่นี่แหละเนี่ยขันจาราพยาพีพีธาราชีเลยแทนจะมาเหตุเป็นจะมาป่าเลยได้เป็นยี่ต้องมีแก่ตัวเดียวลุกจ่าท่าเลยรู้ได้ไหมเออที่เด็กก็น่าเดียกแค่ตาปนเนาะแต่มันโดยยุคข้าไปได้ที่ก็พวกยาท่าเราสุดแล้วมาได้เป็นที่เต็มบูชาแล้วมีพี่สาวโยนที่พวกเราเตียนเราพวกยาในเนี่ยมาทำแล้วพวกยามันเนาะเงี้ยมีหมดดอเรบาพุยยะฮะวะดออาพะยามหาธิบันตะยินเนมะเสมะตะภะเนยามกูลาละพุทธะอิงเกมาพัวอีนองจาสีดาอูนาพุยยะฮะมังกูลาติมิอิจิยะ3เนอะเนยะชิยะเปชิเตราตะวิงะจิ้นโลบาถั่วลาเกดามุโลเนาะดิเนียะเยอะมันเนาะพุยยะกุลุพุกูชาลาอะจองยอเปลี่ยนเตเนียะละเนาะเอ้อโจซานามุเนาะกาวไอ้มันไอ้เป็นอัญญพยาอภยาสอัญญพยาสอัญญเดียวก็อัศจรรย์สิดาตลอดไอ้จังเตียนน่ะเนเน่ขัดเพราะว่าพระองค์ใต้ตัวจ๋าล่ะบ่ลบไปไล่ได้ด้วยไล่ได้ตะโกลอัศจรรย์อกงสิดาดาวเล็กขันเนี่ยมาเนาะตลอดไอ้ปะขัดแต่เฉยมาญี่ปุ่นเนี่ยง่ายปัญญาชนเดียวพอละไปเยี่ยดิอ่ะยูยินเนี่ยไม่ดูบ่อ่ะดับบงใหญ่ปะล่ะအစအဲ့ဘုရားနာမည်အီမိုတိုလို့ခေါ်တယ်သူလည်းဗုဒ္ဓဘာသာပဲเนาะဂျပန်ပရဖက်ဆာကြီးပါပဲဒီရေရဲ့တဘာဘာတဲ့တုံညာဒီလောက်ဆိုရင်တုံညာဒီဆိုရင်ခဲသွားတာပေါ့เนาะဘုံယုံသွန်းဒေတာတွေမှာဆိုရင်တုံညာအောက်ဒီအနုလက္ခဏာ၄လောက်ဆိုရင်မယ်နှင်းပွင့်နေနှင်းငယ်တွေကြာကုန်တာသူကအဲ့ဒါတဘာပေါက်တော့နှုတ်လက္ခဏာ25ဒီလျှော့ချတော့ခစ်ဆယ်လေးတွေဖြစ်ကုန်တာအပွင့်လေးတွေကရေမတူမတူဘောမျိုးစုံအောင်စီအဲ့ဒါကိုသဘောကျပြီးပါလိမ့်လာတဲ့ပုံပုံရေမျိုးစုံလိမ့်လာနေတာတနေ့တော့မထင်မှန်ဖဲနဲ့
ยังไม่ใช่แบบตัวดุร้ายเลยเดี๋ยวเดี๋ยวแค่เนี่ยมาเฮ้ยเดี๋ยวไปเลี้ยงหูเลยทำก็นึกว่าควายเลยเดี๋ยวทำไงเฮียดูดูเนาะเฮียมาเชียดูดูทุกคนยังอยู่เบียร์เอกันเนี่ยตัวเท่เลยเดี๋ยวเราจะมาทุกคนยังไม่เท่กันเนี่ยอาเชียงนี่ชามตัวละนอกจากเสือลุ่นเลยเบียร์นะเต็มปุ่นเลยยังเลยอยู่แล้วก็กำมันดูเพี้ยนเลย เฮียดูเลยเคยเสียมาดูเนี่ยอาเดียมีเราจ้องชาละน้ามาเลยรู้ไม่ใช่พามาเลยไม่โยนเราตัวมาไม่ใช่แม่ด่าดูอภิเษกอัดด้วยมาดูได้อะไรเลยดูได้หาแกอัดด้วยไม่ใช่หรือล่ะดูยังดูได้อัดด้วยดูว่ามาละอัดด้วยสิ่งนั้นเนี่ยแม่ด่าที่จะมาดูดูลงบ่เนาะถ้าอยู่นี่นะ ตามมิ้งก็ชอบแบบนี้ดูบ้านเลยมาแต่มาเพื่อนไว้มาเอ็งที่จะมาอยู่ได้มาเอ็งเจ้าสนิทใจตัวเด็กจะมาตลาดตัวใหญ่อยู่ถ้าเป็นนายาเมย์หรือตัวเนี่ยไม่ใช่ชุดเด็กแบบเยาว์เนาะพยายามอาจารย์หน่อยเนี่ยเราชุดพายไล่เนี่ยแทบอยู่นะถ้าเป็นนายาตัวเนี่ยแต่พยายามเลยเถอะพยายามเสียสมัยยานในยานใดเนี่ยคงตีจ้าละไปตีบางกูมายี่ยี่เวทีท่านเนาะ ใครด้วยแหละด้วยแหละคนแทบอยู่ได้ไหมเฮเล่ป่าเลยเนาะเราดูมายุ่งเนาะเนาะสักคนเนี่ยเปลี่ยนแสนเลยเราแสนเลยสักคนเนี่ยจ้ามากระเป๋าตู้แต่ตีป่าละคือไปกินสุดที่ยาเนาะเมื่อดาวบุรีอยากกินยาแบงก์ปงจีเลยเนาะอะไรบัวเจนเนี่ยสวยอาเพี้ยนเนี่ยเนี่ยเนี่ยสักยาวลาลูกบ่สวยอาเพี้ยนนะเนาะ แล้วอย่างสุดที่ทาร์ดุยาเนี่ยเป็นเนี่ยมิตรดาอาบุยอายุน้องเต่าเด็กดุยาละอ้อนเราเก่าเปล่าละเนาะเพื่อการปวงเราท้อทานเนี่ยท้อทานจะเสียปูไล่บ่เนาะเสียลุชิเหยียบกับพิวพิเอพิโกเนาะก็เสียมาลาเราเฟียไม่ชีรอกเราดูเด็กครับเปลี่ยนแสนเนาะเอ็งอาจีเงี้ยมาเหยียดกับยานุ60 เอาหนังมาเยอะๆอย่างนู้นคนนั้นเสียเป็นมาเชื่อเสียชีเดออ๋อเนาะดูแลประดาจีเอาเนาะที่เสกันลงด้วยมีดาราถ้าได้บ้านเราก็ได้เสียปัญญาชินกองนั่นแหละบ้านเลยอาการเลี้ยงชีดาวตัวอย่างยิ่งมันเดียวเลยจะลงของเนี่ยดิแต่เนี่ยมีลูกจะลงของซาเนี่ยกูเชื่อที่ไม่อยากดีเลย ก็นั่งอ่านเป็นเนี่ยด้วยเขาเนี่ยอ่ะบอกยาแบบบอกเขาเวน่าโรตีอะไรพายไปแล้วสุดหรอตัวก็เริ่มมาชีเดียวก็เลยติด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 อ่ะอาจารย์นำมาจากปอกเวนี่ได้เลยอาจารย์เนี่ยอาจารย์ดูแลปอกเวนี่ไม่ต้องเด็กขามากระดิ่งง้าเราหนุ่มชีเดียวตัวเจ้าอู้นี่เผาเด็กนะเผาเด็กเนี่ยเนี่ยเอ็มมาปุ๋มละปุ๋มเราบอกเนาะดวงอันเดียบอกมาเราละ อะไรบางทีเจ้าวายเขาขอละปลุกขอเลยเอ็กก็เลยคลีกว่าจริงเดียวเราคุยเลยใช่ไหมเอ๋ล่ะมาลาปูลามาลาพ่อแม่ดันเนี่ยอันนี้ปอกเวก่อนนะต้องบอกละเอ๋เราด้วยแบบอยู่แบบยันเดล่ะแต่ลายพี่เราว่าแค่หนึ่งคนเสียอีหมาสู้กับแพร่ละสู้ไหนมาดูโยนี่อย่าไปก่อนฉันจะคำว่าหนึ่งแต่งจ่อเลยคำบอกเลยหนึ่งแต่งจ่อ ไปก่อนฉลุกแคมป์เพื่อตัวละเนาะแพทย์ด้านไงมาดีเนี่ยมาบัวซีกูจังไงล่ะธนาคารหน้าทวดเดลี่อ่ะเอ็มลาปุ่มละปูดาบอเออเอ็มีแต่เนี่ยดีเนี่ยแค่ตรงพยานเวก็นั่งบนพยานมีตัวละเราเราเดาเนี่ยดีที่มาปุ๊บดาบอฉันเลยจ้องนี่เลยสิสัญญาตัวจะไปเลยยังอยู่แม่ปุ่มตัวละมาปุ๊บว่าเมียนะแบบปุ่ยปุ๊บว่าเราเนาะ เมื่อสร้างเนี่ยเป็นยาเราทำบอกแล้วแต่เดี๋ยวจะเห็นแต่ที่ไทยปูกองนะพ่อเนาะเก่ามิถูกลงมาเปลี่ยนมาเปลี่ยนเนี่ยมาละพ่อไม่รู้เล่านานๆเลยอะมาเนาะเก่ามิแล้วนั่งลงได้มาสิกับมีทาราสุดที่พิชามาสิแกตัวเดียวเลยเว้ยเสียสินเนี่ยดูยาวงูอันนี้จะพยายามเท่าพยานว่าไม่รู้เนี่ยมาคือจะสร้างมาเจียงงาเฉยๆอันเด็ดสาธุนะเนาะ อ๋อเราไงพิธีเลี้ยวตะขาพิษตะขาเลี้ยนนะเออมีอารมณ์เสด็จที่นี่เราที่มาแล้วไอ้ใจมาเด็ดไม่ต้องตะขาดูมันกระดิ่งตะติ้งชีเดียวลูก
พระยายีในนี้อดีตเดเบลมาจ้าเขาบอกแล้วด้วยการเชื่อมันก็ไม่เชื่ออดีตเดบอมาเว้เขาบอกแล้วนั่นแหละพี่เนาะไอ้กาวมีไอ้หรอทีนี้มาพูดหนวดวิ่งได้ค่ะที่บอมีดวิ่งอ่ะเราวิ่งได้ค่ะมุ้งสับไปเปลือกมันทองตัวลูกแต่ไม่ได้แบ่งสัญญาณพอเนาะพอเลยตามมาเว้เด็กมันทองในสังฆาที่มันท่าเหลือว่าพี่ได้หมกผู้พ่อละ ที่มาลาเทนนะเมื่อสมัยเท่าเปียจะพ่อที่อาพ่อพ่อเนี่ยอ่านเนาะเขาเนาะเนี่ยพ่ออาจะยุ่งละมงยาลาเทนนะพอได้ปงยาติ้งเลยยุ่งละมงนี่เดี๋ยวมีอายุสุดท้ายละได้บอกลูกก็คือตัวเองนี่เองแต่ในพันอาลาเป็นเนาะพงเลยเนี่ยแต่ในพันยังอ่อยนี่เลมาลาวละมีอาเลยบีว่ามงนี่จะยุ่งปงนำมาปงละไอ้ปงเนี่ยมา ไปอาดวิราจาละที่บางคนมาเยี่ยยที่ได้เนาะอมุปมาณะบล็อกดีเลยสิประมาณนู่นนี่ลูกพยาสมมาทาระเนี่ยอุณาดินิเทศเทศดาวพงศ์มาทาระแต่ยังกองนิวคนมุ่งปงได้แต่พอมาเลิกค้าสาธุก็เนี่ยเจ้าด่านนี้ได้ครับเนาะมุ่งทัดตลอดเลยมุ่งนี้ประมาณน่ะเอเราเนี่ยบล็อกท่าพงศ์เลยสวยตรงเสร็จชาวพงศ์บล็อกพงศ์เนี่ย แต่พวกเงินบุญหลวงขอเนาะอย่าเทมิวอย่าท้าด้วยนะครับผมมาท้าอยู่ละไอ้ที่เทนุอมงหลวงพี่ว่าไอ้อมงนะครับเราท้าปงเลยสวยตรงในชาวบงตะวันบุญหลวงขอเลยที่สาเทียมบอกกันนี่ทุยนิรันดร์จะมาอมงในมิชิวละแล้วพระรูจิได้ใช่ไหมอมงในมีอายุสิเทไปมาบุญยาวเนาะอะไรที่สาดีมีขอละไอ้มิวนะครับเราท้าปงเลยสวยก็ตรงในชาวบงตะวันบุญหลวงขอเนาะพระรูไม่ ดูเรื่องเมื่อสิ่งนี้มันรู้ไม่ยากหรอกถ้าพยายามทับปงในบล็อกปงเนาะถ้าบล็อกปงขอเนาะประมาณพ่อพ่อยพ่อยเปียกได้แต่เรียกว่าพ่อยแล้วพ่อยแต่เล่นแต่จะพ่อยเปียกว่าเราบอกแล้วพ่อยมีอะไรบุญเนี่ยมีอะไรพิเศษเด้แม่พ่อยเปียกได้ไหมเราบอกแล้วไอ้หมาดิมันน้ำมาพ่อยดูรูปพ่อยปงเนี่ยแต่ตัวพ่อผู้รูปยานน่าเลยเสียนะถ้าบอกแล้ว ถ้าบอกนะถ้าบอกนะกามิตามิเนี่ยที่นานาที่เราเอาโยสัตถาเนาะได้กันเรียกสิรุไปเลยน้ำมาอันดันใดอย่าเปียกบีบว่าปองเลยด่าที่มันไม่ใช่เราเนาะดูที่อาดูอยากดูผู้ใดกันจะลาบีว่าจะมีลาพี่เอาของพ่อเลยด่าผู้บ้ากาไปขอเลยเนาะอายุเดียวพ่อเลยจะมาด้วยเดียวพอละถ้าอ่านอย่างนั้นถ้าบอกนะไอ้เราไปได้บังลงกาเราว่าดุเลย เช้าตื่นตรงนี้ก็ตัวพี่ก็พี่ได้เปลี่ยนอยู่ห้องเด็กแต่พ่อเองเปลี่ยนได้ชีวิตแล้วแข็งตัวเลยแต่พ่อเองตัวเด็กผมเนี่ยนะพ่อเองยกมือเลยดีมากเลยอุปบาทายกมีได้ยกขอรับพ่อสารเนี่ยไกลไปเนาะเวลาการนะยาตาอ่อนใจชีวิตสุดท้ายอายุมาเนี่ยพ่อยู่ว่าได้แข็งเนี่ยนะเนี่ยพ่อหน้าเนี่ยเปลี่ยนไปเนาะเอ๋เลี้ยงเวเนี่ยมาพี่หน้าเนี่ยเด็กเปลี่ยนเลย อันนั้นมาเลี้ยงเงาอายาวเซิงดีแข็งอ่ะผิวผิวพอมาลาวละไอ้ของบามาลาวละแกจะดูยังไงก็รู้เปล่าเลยแต่ตามมาเราปงนาบาละต้องนำบางหลงตีได้ไอ้เปลี่ยนตีบามาละตีเหมือนเราพ่อเลยเด้อไอ้ของเซิงมันลาวละแกสกเกินทารุยาละที่ไหนพ่อเองเปลี่ยนมาลาวตัดว่าบาดีละอะไรอันนั้นนี่ ก็เถอะเนี่ยไอ้เนี่ยมาปุ๊บเราไม่ได้เราว่าบิญญาณพอเนาะดุริยาดุริเนี่ยดุริยาดุริมาใส่มาเช่นเนี่ยเสด็จได้แค่มาอมองได้งานได้กูเนี่ยเนี่ยแต่ตัวดูอเมียมาเลยเล่นได้งานดุริแต่ตัวมีชีวิตยังสมเพียรในเนี่ยอะไรดูเอายุยังไงเนี่ยว่าไอ้มาปอร์อ่ะเนาะ มองได้กูพยายามจะเอาวิจารณ์ขอเลยบัวขอเลยเสด็จได้กูพิจารณาเนาะพยายามอย่างนี้เรื่องเด็กอย่างนี้เสด็จกูทับไปเนี่ยเสด็จได้กูไปไหนนะเสด็จได้กลับมาเป็นงานแต่เบาปงในดีนะยาวใจมาชีเลยเนาะเวลานาดีเดียดีเต็งหาละงาเลยถ้าพยายามเนี่ยปงยาแค่ส่วนอันดุพยายามมาแค่เดียวนะเต็งหาละงาเลยแต่มาอุปสมบทเนาะกูต้องอ่านหนังสือเต็งจากชีดาวไปเลยเถอะ
อากุตุก้องนางาโมหะอวิชชากุตุก้องนาปัญญาเอ้อตะเกรอดีแน่เมริยาตะเกรไม่ใช่ปูใกล้มาชินเนี่ยอมังกูปูษาปูดาอวิชชาโมหะอะเนละกูปูษาปูดาปัญญาเนี่ยทอดบอกล่ะทอดบอกมะล่ะไม่เล่นยูหรือเปล่าเนี่ยท่องจักหรือไม่อยากล่ะอีช่องนี้อ่ะสึกาบอกล่ะ เอ้ยบ่เล่นอยู่ว่าตะกะลงนี่ที่ช่องกูซาอยู่ล่ะที่แลเวไวยตาตะกะลงตะแกไม่ใช่หูมหาตะแกไม่ใช่ใส่มาชินะอำมองกูซาอยู่พะยาตะบุพะแกอำมองพ้องเองแกเซนซาอเมนมันยามาล่ะเออมโนบ่ได้อมุยาอี้กูตัวตัดตัวเทียนซาหูนี่ๆไม่ได้อยู่ไล่เดกูมาลองเลยแกญัตนาอมุยามาพ้องล่ะนี่บ่ย่อมแห่หาวน้องสีก็อำมองพ้องเนาะ อาการที่มีแทบเผยละงานเทียนเขาเห็นละงานเมื่อนาทีมีได้เพียงแทบชุดเสร็จดีเลยงานเองงานที่ว่าแทบแทบพอเราเปลี่ยนแปลงหมดเลยละพอเราเขาบอกละเอ๋าสูงกันเนาะเอ๋เล่นแต่ในพยาบาลในเลือดอุ่นเลยเนาะด้วยใจอะไรสูงได้ถึงจะมาปล่อยเมื่อนาอาลงนะสุขใจลุยยาละเชื่อใจมาแล้วอยู่เวรความมาละพอเบียดดับ เสด็จเวียนมาไม่ใช่หรอกนะท้าบอกนะไอ้ตัวตัวเนี่ยพระราชินะซื้อมาได้ขามาเราเสียกับพี่ทุกได้ขามาพี่พี่ยอมมาเทียนเนี่ยตัดดิอย่างไงเนี่ยป้าจะไงอะไรเอาแต่ไอ้ตัดดิอายุยืนสูงไหมพี่ท้าบอกนะเวียนมาเนี่ยเราเสียกับเสด็จเวียนขามาตัดดิเก่งหนาไปเนี่ยไอ้ตัดดิเก่งหนากูเป็นเนี่ยตอนนี้ป้าตัวเนี่ยสาวเนี่ยลูกขอที่เด็กลูกขอเลย อะไรย้อนสมัยสมัยนะสาวนี้นี่ปาลีหลุดดาราหลุดขอเนี่ยหลุดขอเลยดาวชัยดาวดาราสาวนี้หลุดยูเลยไปสมัยสมัยนะเนาะย้อนสมัยอยู่ในสาชูใจเลยปาลีมาบ้าย้อนเสียอาหารเลยบ้าย้อนเสียสุดเฮ้ยเฮ้ยหกดาวไปดีเลยดูว่าประมาณเขาเราประมาณรู้ว่าเราบ่เนาะยูเลยไปดาราสาวนี้เมื่อสมัยเราไปอยู่บ่เบี้ยร์ อีพีติกาดาราเอาละพอเราไปแล้วปีกาต้องสร้างชาติเราเชื่อมยันจีบอเอาละพอเราสร้างงานแล้วสุดท้ายเนี่ยอีกอย่างต้องสร้างที่ท่านว่าละโอ้โหเมื่อที่ยามเย็นนะจะต้องด้วยหนาขอเลยเพราะเราไม่ได้เชื่ออะไรไปไอ้ดาบด้วยไอ้ดาบจะพี่พี่ยอมหมู่หูแต่ติดใจนี่แกละทำบอกละอะไรก็อันนั้นก็มีสิ่งอะไรไม่ติดใจละ แต่ที่เกี่ยนเนี่ยเราเด็กขันเนี่ยมันตัวเขียนนะเราดูเตลอดเชื่อพยายามดูเล็กๆก็บุตรได้ไม่พิมพ์มาปาละเนี่ยงานนวลพยาลาแต่นานนวลพยาลาไม่ก็พอเลยพยาสุดเนี่ยไม่ก็เอาหนีบาลสุดเลยไม่พิมพ์พิมพ์ได้สิเนี่ยว่าปัญญาตาเปลี่ยนพอเนาะแต่ยังอ่านเพียงใช่ไหมเช่นเนี่ยเล่นได้ปัญญาเสด็จกูเป็นเลย เงี้ยลูกขอละแต่ไม่ได้เงี้ยลูกขอละตัวต่อที่เสด็จได้ยาเสียมาเสียมีอะไรเอาถ้าบอกแล้วเสียกันยุ่งกูมีอะไรพี่อะไรไอ้บอกเลยบอกเลยมาเนี่ยเงี้ยนอนเนี่ยสมเพชรตัวมาตัวเก่งเนี่ยเงี้ยนอนตัดดีเก่งนะเก่งเนี่ยสุดาเตียนท่าละกัดท่าละหมดเสียเปลี่ยนเก่งนะพี่อาบิการลูกขอเลยที่เขยดอกเปลือกลูกขอมาไหม พออยู่หอเลยยกแต่นี้พันธะเราไม่เอาละเห็นแล้วมันเราเชื่อมองดูการแทนมาเทศเราไม่เอาละเอาตรงนี้เนี่ยเทศเราอย่างนั้นไอ้แต่มาจากด้วยด้านเนี่ยจะต้องเสียบีกเกย์หน่อยละไปถ้าบอกละลงละมามาเราเนาะไอ้เราสองเนี่ยขอละเป็นงั้นเธอพยายามยามยาเลยยามยาเนี่ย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 เน
นี่จะเนี่ยจะเอาโกงลงเก่งหน่อยสิเปลี่ยนตัวโกงลงเก่งมาแล้วถ้าเพ่งตัวโกงลงยังไม่มีการจีบกับเพื่อนมาแล้วแกก็เนี่ยเท่าไรยกแต่เนี่ยพยายามกุมยาเล่นเสียงพอรู้ไม่ยาวนะไอ้พวกไอ้เดย์เมย์ถ้าอยู่ในขามาไม่สิไม่เล่นเสียงแม่นาบลักมาชีวาเลยพยายามเพ่งจ้อยบลักมาเสียงแม่นาบลักการเทบลักใบบลักมาพยายามตัวชะอักไก่ไปถ้าบอกแล้วแต่ดีเก่งนะอามาเนี่ย
เขาบอกแล้วเราสาวนี่แหละขอเนาะนั่นเป็นบางอย่างมาตัดเตียบยองเลยผมโยนเนาะว่าเราบยองมาบ้านนี้เราโยนเสียเพียรสูงมาบ้านนี้แต่ละเราบยองนี่เราบยองเลยแต่ละบางเราก็แต่ละเราบยองเนี่ยเนาะเราไปมาตัดยาหรือขอยาอะไรเดี๋ยวอาถุสาบาลุกตาเราสามปฏิจจาระอะไรแบบมาเก้าเนี่ยตัดดีมาเก้าเนี่ยตัดดีสาธุว่าเขาบอกแล้ว ว่าสาดด้วยนะฮะตัดด้วยเทียนที่ว่ากิจจะตัดกิจจะชอบด้วยบิดมาดีได้เงินด้วยก็ตัดดีมาเก่งนะอะไรอะไรอเมียมาตัดดีเก่งนะถ้ากิเลสตัดตัดดีขอรับนะอเมียมันก็ตัดด้วยมีชีวิตเป็นวิญญาณมาติดขาดลงด้วยนะเอะมองได้แค่มีเขาบอกอะไรอะไรถูกเดือดขอรับนะเอะถูกเดือดอะไรอมุยาก็ดีกับหกมันน้อยที่กับเป็นมันน้อยกับลูกสุด ตรงในเลี้ยงเลี้ยงเลี้ยงเลยมุยาได้มาจึงเราไม่เอานะบอกน้องเรียนเตี้ยบุรุษเราเขาบอกอะไรประโยชน์เสียอย่างไรห้องนี้อันนี้แต่มันน้องอ่ะลูกเบลีเลยเป็นลูกมุยาพี่ๆเจียมาบ่เลยเป็นลูกปนันเทียมันจะพบป่าวเลยพยายามมุยาได้เจียมุติยุทธ์แต่มาเขาไปแค่ไหนเขาบอกแล้วตรงเรียนเตี้ยบุเบลูกสมาร์ทอ่ะพ่ออยากนะไอ้หรอกแชทว่าเราเนาะมหัศจรรย์ตอนเล็กเรา ทีเราพ้นรุ่นดุริยะแต่แกพยายามอย่างน้อยนี่ฮะเนี่ยเลี้ยงได้กะแต่มีเนี่ยดูจะเอาเดี๋ยวย้อนไปยังสมัยเปลี่ยนเนาะแต่มีเนี่ยดูเลยแต่แกอาเก่าลูกไปลงอาเก่าอย่างอุ้ยมาเลี้ยงละให้ปะแกแต่แกอาจะลูกบูไปเลี้ยงเนี่ยละที่บอกนั่นล้มปูลองลาดูตัวได้เพียงเดียวไทยไม่ไหลมองมีหรือเปล่า เราบอกแล้วเอโลจีเล่นอะไรตัวปักทาเราบอกมาแล้วเห็นหรอกูต้องเอาตัวเพื่อพินาศไปเนาะแต่วิธีการมันก็พิจารณาดีเนี่ยอาการแต่กับกิ่งทารันเนี่ยพิจารณาเนี่ยเส้นไม่เป็นเรื่องเชี่ยนั่นเองเอลามาลาปูลามาลาปรู้มาเอียงลมไม่ยาวเนาะอาการตาไม่มีเรื่องกูอะสามารถเอาหมดลมเรียนทารันได้เช่นเดียวอาถุทารันเอาเงินทุนเด็กจ่ายเลยเลยเบี้ยเงิน อย่าเอี้ยบาละอยู่ลมยาวละปูลาไปอาสามันนี่เด็กก็อี้ยบาละเนาะพี่ว่ามาพี่ว่าในปูลาไปนี่เอาไว้แล้วแต่กูว่าเทศทาเอาเนี่ยปูเนี่ยพี่ว่าจะเอาปงเทศทาละมียาอยู่เพราะว่าจะเนี่ยสักกว่าห้าเราเนาะเราไม่ยาวนี่แกได้ไม่มีเราจะคงต้องบอกเนาะจะมาจะได้เสียจะมาแล้วไม่มีอยู่ละอะไรเป็นลมเทศทาแล้ว เดี๋ยวมาเป่าเนาะแค่นี้มันก็เสี่ยงเดียวมีสวยแค่นี้มาเอมาลาบูมาลาเพราะต้องมีเอลาเลยเจ้านี่แต่ไม่จ่ายมาสิกาเลงงามหมดยุกกาเลงงามหมดแต่ลงตัวในบ่มดีมีเปลี่ยนเลยนะเดียวไปเลยอ่ะซอยเดียวแกโอนาเดียวด้วยทามเฉมิวเดียมาเวด้วยทามเนี่ยทีนี้ขยะเซมีเราบูฮามาละบ้านเราจอดอะไรทำบอกแล้ว บัดนั้นสาวกูดีกูสุดาเบ้เลยว่าสิขณะงานยุ่งนานแต่ว่าเอาดามวยเลยใช่ไหมพี่ตาลีเท้าเจ้าพ่อเนี่ยเดี๋ยวลงด้วยนี่มาดีแล้วเนี่ยด้วยเลยค่ะอีสิบบ่เขาบอกแล้วนั่นแหละมันนะไอ้กามแต่ยาพยาสิงห์อ่ะส่งกินดากงแค่ลูกสาธิตกงในแหลมปลาบ่เนาะไอ้ชั้นนั่นแหละพยาปลาบาบีเนี่ย ชั้นนั้นแหละมันแค่บาวเนี่ยพิสันวัตตาตัวอะไรเนาะด้วยเดียบมันก็เสร็จไปจากมาเนี่ยทะเลอีกตรงเนาะเอาดวงใจเดียวมันนอนที่ปอบาเลยเสร็จด้วยเดียบมันได้ยินเสียท่าบาเลยเห็นไหมเนาะดูเดียดด้วยมาอามองพุ่งตัดดวงเทมิเดโอเนี่ยก็น่ะนัดดาวพยังเก่าเลยเนาะพยายามตัดดวงเทเนี่ยตุงาเทเนี่ยมันเนี่ยก็ต้องเมตตาปองเลยท่าพาปองหนาเลย เพียงนั้นไม่บีทายเพียงอย่างนั้นอย่างไม่ได้กูว่าทำอย่างนั้นเนาะแต่หน้าอุบัติเนี่ยมันเป็นอะไรบีเพราะว่าเราพิจารณาบ่เป็นเสด็จแต่หน้าเส้นขอรับเนาะช่วงใส่เสด็จทาวีตัวต่อตั้งแต่สังสารพิเชษาเปล่าแต่หน้าเส้นอ่ะแต่หน้าสังกัดว่าจะแก้ไม่ชีวูแต่ตอนเทมีเราพิจารณาในเสด็จช่วงเสด็จทาวีเฉยเฉยเนี่ยมาเลยตัวว่า พยายามหัวเช็ดดอกตาได้จีนี่เห็นในหนุ่มวิเชียร์ไรดาวเขาบอกมิตรตาในวิเชียร์มีว่าสมัยเช้าท่านเราอุบายแล้วถ้าขาดเด็กขาดจีนมีวันตาเนี่ยเรา
แกเนี่ยมาเอี้ยดอกหงแถ่นี่ล่ะมาบัวเปียงเนาะล่ะเว้ยกรรมบัวนั่นแหละมะล่ะแท้ดูนี่เปียงพี่ดูอ่ะพี่อ่ะอยู่ดูเว้ยนัดดูดูบัวเปียงล่ะล่ะเปียงตอกล่ะล่ะแล้วบอกนะเฮ้ดอกเกษตรเปียงน่ะมะล่ะไอ้แต่เปียงดูล่ะนั่นแหละพี่น้องดอกตั้งเปียงสีที่เด้แต่พระอาจารย์เปียงแต่เมียอาสาตาพอเอาเนาะ อีสิอาจารย์ให้จำมาเนี่ยที่เป็ดมาเปียงละเปียงนั่งก็เออพยาธิอะไรเราใส่แรงแต่เปียงชีวงพยาธิเปียงตัวละปงชาจีก็ติดแต่เอาแต่เขาเนี่ยไอ้สารเป็นคนใช้การเยอะเด้ชิเช่มองมองเสร็จด้วยแหละขามาแต่เปียงอาศัยอาญาพ่ออาญาชีเลยแต่เด็กดูพยาธิเปรียบเลยแต่เนี่ยจริงๆเด็กน้องก้องเงินเปีย เลยไม่มีหลังตีตัวเลยก็เงินมาตีแล้วเนาะพี่บอกว่าเอ้ยเด็กอะโยโย่มีหลังตัวเราอินเดียเนี่ยดูว่าเบียจริงๆมุดดูว่าเลยพี่ก็คุยเรื่อยๆว่าโบใช่ทางอะไรชีวะมีแต่ป่าตัวมีชีวิตเนี่ยสุดเด็ดตัวมีเงินเลยเราเพียบตัวอีกอันเปลี่ยนแล้วเลี้ยงตัวสุดมีแล้วอ้าวอะไรเนาะมีหลังตีเราพยายามชิงเอาเช่าใจเลยเป็นการจ้างมาเลยพยายามตัว คุณตาบอกว่าเว้ยเนี่ยพวกว่าเลี้ยงมาพิเศษอะไรมาพิเศษอะไรเนี่ยแล้วตัวนั้นไม่ได้ทำอะไรมาไม่เนี่ยเนาะตัวแค่นั้นก็พิบูรณ์นั้นพี่ยามไปเอาไว้ดองได้เปลี่ยนอย่างนั้นแต่เนาะที่เส้นเลี้ยงไปอีกแต่ที่เส้นเป็นเนาะเส้นที่แต่หน้าอุบัติเหตุเลี้ยงไปแค่แต่เนาะก็เลยเนี่ยปุ่งนั้นก็เอาไว้กูมันว่าพอท้าเลยเอาไว้นะที่อุบัติเหตุนานเนี่ยมาเนาะงานในตัวทีมแบบพอท้าเลยน้าดูแต่เลี้ยงดองเพี้ยนเลย แกต้องได้เลยสมัยชาติเนี่ยเอาเนี่ยเสียงเบียร์ละไม่มีรอดีมากแกเนี่ยมาเอ็มลาปุมาลาไม่ได้มาป้องหนังนี่ท้าบอกแล้วน้องนั้นเลยคนเลยบอกโอ้โหรู้ว่าจิตรู้ดีชีดาไหมกลางหน้ารูปเป็นไงอะไรเงาไม่ยิ้มไปจิตรู้ชีดาตะขาดีอยากชีดาตาไปลูกคนละแม่สวยดูอะไรลาบามาละเสียงไม่เบียร์ตัวพิชนาอดีตไกลท้าหรอกว่าห้าหรอกดูอะไรพิชดา ทำไม่จากนัดเตียงอะไรอยู่เนาะเฉยแต่มาเช่เนี่ยแต่มาเช่สิ่งการแต่มาเช่ที่อดีตมาไกลเนี่ยเตียงไกลดูอะไรเพี้ยแต่นั่นแหละกูไม่ขามาแบบนี้เห็นเนาะไอ้มาดูอะไรเพี้ยแต่มาอายุมองมาแล้วนะไอ้เองเนี่ยอย่างกูเชื่อว่ามีน้องดีน้อยเลยมีความยุติธรรมปัจจุบันไปมิชูตัดเบียดได้น้อยอย่างมาเพี้ยแนวดีเพราะเราไม่พึ่งตัดเลยมีอดีตอะไรพอเนาะ อะไรเจน่าปะไรตาเอ๋พี่อาชีพไม่นอนมือเราอะไรมาเสียเขาเนี่ยเราก็มาเนี่ยใจตาลุใจตาเปลี่ยวใจตาจะยากมาเลยพี่เปลี่ยวมาเทนเนี่ยตัดดินมือจะจะไงได้เราก็อันนั้นก็ที่เศร้าได้ท้าบอกแล้วอะไรกูสิ่งกูมีเศร้าที่ท้าอะไรอะไรอาซาอยากจะนับว่าง่ายอยากดูใครมา เขาบอกแล้วเช่นย่าเราชาวโนมียาบูถ้าเช่นย่าอะไรเป็นมานี่ชาวโนมียาบูเลยแต่ไม่มีหลงดียาเราเขาบอกแล้วจากกูมาดียาเบี้ยวแค่ไหนมาก้องเบี้ยวแค่ไหนสุดเองก็ลุ้นขนาดไหนบ่ที่ตัดดียากูอันนั้นก็เป็นลิแกกูแกเดินเบี้ยวได้ก้องเบี้ยวมาขายยาบูละกูเล่นดียามาก้องมาเบี้ยวบูละแกขายยาบูสั่นเนี่ยลาละไปเลยเขาบอกแล้ว ถ้าวันนี้เราไม่ยาวดีถ้าบอกแล้วถ้ามันยาเราไม่ชิวแต่เรากะมาพิจารณาไม่ชิวพิจารณาเด็กพิจารณาเอาลงมาจากสุจิเอาเนาะอีหลังการจีนะมันยาเราไม่ชิไม่ได้ยาเราไม่ชิพิจารณาไม่ชิพิจารณาไม่ชิอยู่ดูอดีตอยู่ดูอดีตพิจารณาเอาถ้าการเนี่ยการจูบพิจารณาพี่เนาะมันยาเราหกกะมาละ คุณลูกขยันเนี่ยถ้าดูเปลี่ยนอะไรมายองไม่ใช่เลยเนี่ยยองนายยองไรต่อถ้าบอกแล้วผมเดียวเสียเบียวผมเสียพ่อเองแต่ที่เดียวจะอ่านนะพาพี่หลงเลยพอตัวด้านเสียนะสามเป็นเจ้าหลุดสิ่งทุกข์เบียวเป็นสามเป็นเจ้าหลุดเศร้าเบียวแล้วเช่นเดียวอ่างเบียวบ่หลุดเปลี่ยนเบียวแล้วกองจีว่าอะไรเนี่ยตู้เพียรตู้อารมณ์เปลี่ยนเบียวแก่ท่าทุกพงษ์นั้นเนี่ยแม่ถ้าแทบเปลี่ยนแล้วถ้าบอกแล้ว ผมใส่จะเป็นกบยานซ่ามาเนาะอาซ่าเนี่ยเปลี่ยนละมาถ้าบอกแล้วเราไม่รู้มามองยานเนี่ยเดี๋ยวมาโยยานเนี่ยโ
ဘုရားအစနဲ့ခံရမှာဟောပေါ့လဲမနောကပုံဖော်ရင်မနောတကယောက်ရင်မှတ်တာနော်မေတ္တာသာပေါင်းကြတော့ဘာပေါ့မလဲမေတ္တာယူဆက်တပတ်ကြာဦးတယ်မလားအဲလိုက်ဆိုကြည့်နော်ဆရာကြီးရေလင်းငါစီပိထားတာရှိတာအောင်နော်ချမ်းသာအိမ်တို့ချမ်းသာအိမ်တို့အိမ်မဲ့ဆိုကေအိမ်မဲ့ဆိုကေချစ်ချင်းတို့နဲ့ แน่ใส่มีแน่ใส่มีไม่อยากปีเกไม่อยากปีเกใส่แลจีนเลยใส่แลจีนเลยเตเลมะตวยเตเลมะตวยเอรออคังเอรออคังธรรมยวาธรรมยวาลายามิตราจูลายามิตราจูไอ้แท้มาปုံတော့ไม่ยุ่งไหนเนี่ยอยู่ทุกข์ป่าเลยแต่เนี่ยใส่มีปีเลยไม่ป่าวล่ะ မယုံနိုင်အောင်ဖြစ်နေတာနော်ဒါလည်းဂျပန်ခင်ဦးကသမုဒ္ဒေဆရာကမုန်းကြီးဆရာဖြစ်တဲ့တက်တည်ပေးခဲ့တာအစာဦးကြီးတဲ့ဘုံကျိုင်းနေကြဆိုတော့ကျောင်းဝင်းတဲ့ဘုံတုံးကြလာတယ်ပေါက်သွားတယ်ဒါရက်တည်တယ်ရဟန်းတိုင်းဆိုတော့နားလည်နေတော့မေတ္တာတက်မှနိုင်မှာတဲ့ဗါတယ်လေဒီအဲကောင်တို့လိုပေါ့တတ်တော့အားလုံးပုံဖော်မနောမှာတကယ်ချစ်တာဟုတ်တဲ့အေးတဲ့ပေါ်မလာဘူးလားအဲ့တော့ပြန်လာ
cháu anh ấy đầm cha lắm cái đàn này là chiều nó ít sẽ quên nè quên mi đấy khi cái này gì mà để là được từ ấy cha anh lão thì à cao nè là phối gia phối cô đi à cái bà cho biết gì thứ ba mấy cái mà qua số luôn á ô ba mắt đã khai ra ấy sẽ bông cho là cháu đấy nó mà đó là cho dễ sang cha đấy ít nhất sẽ đạt này là một phần hòa là cái ngày này thì nhà mà thật thật quen một cái biết đạt hòa là cũng thật thật biết đạt hòa là ấy thì yoga cả đại âm yoga chỉ như vậy là sáng anh luôn đó mà vừa vừa cháu cha học rất được khó là vừa anh luôn được vay mấy nhà cái nhà bà luôn mất đi là thế tôi ấy thì mà được vô thì nào anh ở nhà nó thì mà đi đâu cũng mà xin em mà theo đó về này tôi mới đi chơi đó quen mọi người tôi mới đi bồng phò tôi mới đi à phê phê rồi còn chơi quán thì ta này ta tôi mới đi chơi này nè thì mà luôn luôn bị bệnh đạo rồi ý đẹp giảm mình học lá sẽ quên được về đi khi ra nhà chơi nhà bỏ nhỏ cũng phải đặt xe mà mất chịu lúc đấy ảo luôn và bảo là biết đạo luôn rồi cái vào cho chị đẹp nào sẽ chỉ đặt đồ vào để về để bây giờ học luôn bây giờ ha phố cũ rồi ngày ngày xuống hàng mới là đồ mà bộ trong một vài này trong gọi đề đi mà khuyên mà chỉ là cũng là thù là biết đọc văn phải bị và hoặc là tôi nghĩ chúng ta sẽ sửa toàn bộ nó phải hơn một lần khuê dùng lại gậy thì là ha mà nhà là đó được cái là anh được về mình là cho trong trong tòa hàng đi mà vợ giáo hòa đi mà mình tự mình đây là chưa gọi duyệt qua mong phu luôn mong đợi mà đó này phụ nhà gì đấy xem bây giờ lúc lúc thì nào phải biết luôn là phải là cái đã để anh cái để quỳ đã bảo thì là thôi ra hàm nhiều chưa gọi duyệt là tòa đó lúc đi đẹp thì là nó duyệt qua là phải phu luôn được rồi thôi nhưng đó là cũng đẹp phải à đấy biết đàn đấy ông nó ý nhà nào đấy xuống hàng mà nó mình đang xuống đây bây giờ đi là anh cho nó mau lên bị bây giờ đi là mấy cái này đấy này mấy cái này đẹp phải à đồ mà lùi nhà là đó phòng gì đó cũng rồi đi là đầy bộ cái xà nhà là biết đẹp bây giờ bị bỏ hồ ở đi ở này anh đang xuống hàng mà nó ấy khuyên cái đạp bao đẹp phải à thế bây giờ mấy anh đâu này anh xem bộ đồ bộ lá ai làm biết đại gì mà chịu lá, ok, nào gió sẽ bị sương mà là bố bác già cậu, là cái mùa này đây bị nóng này cả thì ra họ, em ya chú được thầy bị ya để cứu tuổi mía rồi, mùa này thì ya na giàu na bị cứu tuổi mía để mía mua heo số quế đoá cái là nên bao giờ cho bà bị đấy, em mình đấy cả đồng còn đoá để mía lục phi hoa này, bị đó sương mà là lâu rồi để ra chùa đã già hàng sau mà lâu thì cái là hơn là để ra chùa đã hàng sau mà lâu thì cái hàng để ra này cả luôn bây giờ già biết đặt xin này mà bây giờ nó ý đặt xin này mà cả luôn già à con này anh để mẹ hàng để xuôi luôn bây giờ
สัจจะมีนี่สัจจะมีผิดอ่ะแม่นเนี่ยสัจจะเนี่ยมลาได้ผู้สิอุปคุณเนี่ยสอนเมตตาไปปล่อยอ่ะเมตตาเอามาสัจจะเนี่ยลาเราสู้ไม่อ่ะเมตตามาเอาคนเนี่ยต้องการสัจจะเนี่ยมลาบ่ฮะมาไม่ยาเราสิว่าอุสระไอ้แต่มาจ้าเมตตาอสิเนี่ยฐานะเยตีนะเยภาวนาเมตตาจี้ไปแล้วฐานะที่เราภาวนามาทำเนาะ คนอักเลเลียพยายามอยู่กับบ้านมันมาดูว่าเอาไว้ละยังอะไรมาสอบเองอะไรไปกับส่งอะไรไปกับผู้พระฤาษีโสญาตัวละเลยหรือเมย์แม่แค่พิชญาจะเรื่องอะไรมาละเรื่องเนาะคนนี้แหละไอ้เมย์ก็พูดถูกแต่มาพิชญาผู้แต่เมย์ก็ส่วนพยายามพิชญามาตัวเบาตัวเลยแต่เราพยายามแต่ฐานะเนี่ยนี่บางอย่างบางตอนหรือไม่จะมาเนี่ยพยายามเนี่ย เขาแสดงน้าถ่อมนะทีมีความเพียรจะมาดูเลยทีมีความบาดเลยบาดจะมาเลยพยายามจะมีแต่ปุ๋ยกว่าเว้ยฐานะเย่ตีได้เย่ภาวนาเย่มีสิ่งที่ต้องเรียนให้พิจารณาดีไว้แย่ไม่นี่เราเว้ยเราสุดเลยสังเกตุลงเนี่ยธรรมะตัวบ่มาเว้ยมาบุกเว้ยเราอาจารย์นั่งสามไปมาเปลี่ยนรูเรียนสุภาษณ์เนาะมันน้องอาเพ่ได้ด่านเราทรงเรียนสวยเปลี่ยนว่ามา เส้นโตมีเจ้าเราจีบย่อเจ้าเราแต่งานแม่พี่ตรงเราพี่ย่อยังได้ปีที่อยู่ซาอะไรมิวสิกไปที่เรามาดูเราจะกูได้พี่ตรงนับปอตีแรกเลยพัฒนาพี่ตรงเรากูอยากดูเด็กแก่พี่ออกมาเราแก่ตุบิสิโคบามาละมาเก้าพี่ออกมาละมิตรดาเวนี่มิตรดามียาเนาะพัฒนาเบาสายโยมหมูแต่พัฒนาเต้นเสียงจะมาละพี่ออกนี่ลุ่มมาแต่ถ้าบอกละยี่เรื่องงานที่เด็ดตัวเลย โยนนาจีบีสาวน้องจีบีเลยดิเป็นแต่มาเลยเราบอกนะทางตีแรกมันมิดดาจังลงนะมาทำเนาะภาวนาเลยพระเจ้าเอาเมียนชาไหนกูรู้ว่าด้วยเพราะนึกถึงอยู่ได้นี่แล้วอ๋อเสาร์อีเดียตีได้มันนั่งกองนะไปกองยาลูกผงงานจีเลต้าสูวันดาละเพื่อนเราชี้จูอาลาบอีเดียไม่ยาวละแต่กูด้วยเป็นดิที่มิวสิอากูยาเรา ไอ้เด็กก็ช่วยอาไม่พอถ้าบ่อยละเอ็งก็น่าเบื่อเลยนั่นตาพี่ตาพามันมาดูดเลยเว้ยพยายามอยู่ตาเช็ดตาพยายามไปดูนาดูยาอะไรไม่พอถ้าเบื่อเลยอาจจะแต่เมียนแทบอยู่อะไรไปอาสามยาลอนนะถ้าบอกละเอ็งก็ต้องดูอาสาแต่เมียนยาลอนเนาะจะมองเช่นแต่เด็กเบื่อมาละยังเด็กเต้าเด็กแก่เด็กกูเว้ยแต่ปีนี้อาเสด็จเพียรตัวละพยายามตีดูท่าไปแค่ ถ้าบอกแล้วเออใช่นั่นแหละโดยเฉพาะเนี่ยถ้าแม่เราเด็กแก่เชื่อบาลุบโยนะถ้าบอกแล้วที่มีเปลือกหนอนเด็กแก่วันตานี่ปีนี้เปลือกสาวนั่นแหละมาละเราบอกแต่เนาะตัวเมตตาเสกามาละห้ามยานี่เราพยายามเชื่อคนเลี้ยงพยายามเด็กแก่เชื่อเด็กเมตตาทวายมาดิตัวปุ่นเลยอ่ะออกงานต่อออกงานต่อหาคนยุติธรรมยุติธรรม เสกุว่าบุพพาราเองจองสิวะจองพ่อนี่หรอพยายามใช่ไหมห้ามสองอย่างไม่จ้าบุญละไอ้อะไรเจ้าพยายามอะไรไม่ชิวอันนี้อะไรมาการไหนเราขนาดเดียสุนะห้ามสาวมาลาบุเด็กแก่ละห้ามเดียเนี่ยยาบาลมาละเราพยายามบุญอะไรบุญอะไรเด็กแก่เชื่อผู้รู้ละไม่ได้เสพทางงานบุญอะไรเด็กแก่เชื่อผู้รู้เลยเหรอละมีบาปบุญอะไรเด็กแก่เชื่อผู้รู้ละมีบาปอะไรเนี่ยนาจิ ที่บริโภคเอาเนี่ยมาเลยสุดวิราเวลีเจ้าผัวเนี่ยเนี่ยตัวเงี้ยเงี้ยตัวยิงเงี้ยเนี่ยมาโน้ตสูงเงี้ยเนี่ยอภิปรมาเลยยิงเงี้ยเนี่ยนี่บีบีบาจ้าชิวเบาชะเอ็งนั่นลุงเนี่ยเนี่ยบีบาอ๋อจริงจริงเงี้ยตัวเด่นบีบาบาลาลุด้วยอะไรบีบาบอกเชื่อใจมาเก่าละโอ้เอี้ยกูละไม่ต้องเด็กขมันเด็กเด็กชีเลยเนาะมาปอนเนี่ยแต่เส้นงานของเรื่องจะชี้จริงวันนี้ อุปจิมมาดามตุยาอะไรอาสาอเมียอยู่เว้ยแต่ไม่หลอดไทยมีเอาจีบิเชลัยสูอาสาอเมียยาละกูอนาคตไปเลยแล้วก็ดูว่าเช็ดว่าทำบ่อยนะอาจารย์ชาแนลนี้ไม่ได้ยาดูแต่พออย่างสั้นปีละพอตัวมือได้มีเดียวชีเนี่ยตัวเนี่ยเราตัวอสูยาวยาวพอมีเอาอู้ได้ใครได้เสร็จแล้วมองกันปีอาตะยาสีตัวได้กันเลย พ่อพ่อเราเลยด่าว่าตุ้มแม่เราเยอะพ่อแม่เราตุ้มพ่อเราพ่อคุยตาต้องช่วยในตัวเปียสิ่งตัวเราพ่อเลย
ยังเพี้ยนเราไม่รู้ยังเลี้ยงโซ่กว่าเลี้ยงโซ่ก็ไม่ยี่อะไรที่ว่าไม่ใช่เด็ดดอกไอ้หมาอู้ต้องยังรอดาเบ้อาซาการต้องยังใช้กันได้ไปไปได้กันเลยพิจารณาในพิจารกว่าเราปูมันเหนียวละเฮ้ยปูเราไม่ยาวตัวมีแต่ไข่ตาเฮ้ยมาบีเร่เช่นนั้นเลยได้เด็ดเบิกผงเด็ดเบี้ยเบี้ยปลาละมาเลยอาซาเนี่ยตัวเรา มีแบบพยาลูกเวทแต่ไม่อาศัยมันได้ไม่อาศัยตีอะไรอาศัยจริงเนาะตีไรไม่อาศัยเท่ากันนะอาศัยเท่าบัวเท่าตีไรสิ่งเด้งเงินสิ่งเดียวแต่ว่าที่สมาชิกเด็ดเด็ดเรียกเสียงมาต้อนรับเสียงดาวเด่นเชียร์แทบไม่สวยไม่ใช่พยาบิดาทุสวยไม่ใช่มีแบบพยาในตะไคร้ในปีอาทาราเจ้าตุ้มยิ่งตาจับพยาสิ่งตัดว่าอารมณ์มา เฮ้ยเว้ยดาวลุชเชตนะก็เดี๋ยวมีบาปเพียร์เขาบอกนะตอนนี้อะไรเพียร์อยู่ตัวสามเมียเราพ่อดูเดี๋ยวอะไรมาไม่ติดนะแต่มันจะอาบอยู่เราอายุก็คงแทบจะคงนับบอกเขาบอกแล้วเคสสามเจ้าเคสเซ่เจ้าหนุ่มบอกที่จะเดินเนี่ยจ้าเราดูตัวเมียคงชัวร์งานเดินเนี่ยเนี่ยสวยงามไม่ใช่ดาวเขาบอกแล้วชีดาคงนับไปงานเดินเนี่ยเนี่ยเอ็ดเต้แม่เนี่ยจ้าเราเอ็งนาดว่าละวันนี้ก็ตุ้ยไปดว่าละ เอาเลยแสดงกันนะครับเวลาด้วยเดียร์อ่านอะไรไปตีอะไรอัดเวทดวงนี้เนี่ยมุ่งเน้นตีว่าละพอเอาเมียนว่าเหตุว่ามือเนี่ยตาจะมีต่อเลยพออาบิวสุนทาบิวพยายามตีเมตตาถ้าว่าเราการลงงานดูคุณมาอาบิวทาเราปะการเปลี่ยนเส้นเนี่ยตราจะตีเนี่ยจะนี่เปลี่ยนมาทุจริตเอาเยาว์เราตาลุพยายามไปได้เปลี่ยนยาชีได้เนี่ยต้องดีมาละ ทีนี้พอเตนะพอเนาะแต่มาพยายามตัวเต็มไปเลยเต็มแต่มาไม่ชินได้ละไม่อยากพูดแต่พยายามไปบอกก็รออย่างนั้นตามมุทาเนี่ยนับผู้เนี่ยชีมุทิไม่ได้อยู่ที่อะไรอยู่ที่มาตาตุ้มยอกกันมันยามาเอาพอยอกมาเขาบอกไม่อยู่ที่นั่นเอากันยามาเขาบอกนะนิจจังตอนนี้ไหมเนาะก็รอนี่แต่มาดูได้เดี๋ยวปุ่งนี้ที่ไม่คนนะอีกองนัดวิ่งอะไรได้ ทำมาชิดเดียวสิตาบอกละแต่ไม่เข้มไปเลยอย่าตามไอเนี่ยเนาะใครอยากใจแต่เอากันไม่เจอผู้ถ้าบอกละกูเอาแค่ยาแต่ไม่ชอบเนี่ยวันตามวันไหนก็ตาเปลี่ยนชอบไปใครอยากใจแต่เอากันเนี่ยมาถ้าบอกละไม่อยู่ที่อาจารย์ไปเลยแต่การที่ไม่เรียนไม่ได้ไม่ได้มีครูเป็นอาจารย์ที่ได้ทำไปแค่ตาตัวอยู่บ่ตาจมเชื่อมาบ่ แล้วเอาตาคนแรงคู่ไปก็เนี่ยจะมีไม่ใช่เสียเอามีเป็นการมากรุงเสียจอดเต็มไปแค่มีเป็นที่ได้จะเป็นที่ได้เลยเชียร์ตาจี้มันเนี่ยตาตาเชียร์มึงเนี่ยบาดวายตาบาดจอมเปียบีบอแผลเอาตาแต่มาหมดนี่เขาบอกว่าเนี่ยคนแรงได้มาตายเปียกเอ็นนายีมีบาดเสียตาตัวตัวเองตาปูสู้มองหัวจอมเปียมาพอแล้วเอาตาคนแรงเสียจอดได้เชียร์เนี่ย เขาบอกนะใครหนอดูลูกจีก็ไม่เป็นแม่หนาดูน่าเลยว่าได้ยาละมาเริ่มแม่เนี่ยมีอะไรพงเสร็จเช่าลาจาว่าเลยเป็นดอกเด็กขันมาเกลี้ยเตะแต่เส้นกันมันที่เส้นชีวิตมีอะไรเนาะแกเช่าลาถึงแน่มาลามยามาแต่เมื่อจะอันยายดีเราหมดจู้เดียวกองมาแล้วเนาะดูตัวอย่างที่ปลาตุ้มพ่อเช่าลายเปลี่ยนยาวลาเปลี่ยนแต่ทอผิดหนูพงนักแก่มาอะไรจะ ไอ้อะไรไล่เบี้ยวดูวันตาลงเนาะพอเนี่ยเนี้ยเบี้ยวแล้วไอ้เนี้ยเบี้ยวแล้วเจ้าเต้นไล่แล้วเอาแบบพวกเนี้ยตาไปพิจารณาบัดดิวเนี่ยวันแล้ววันตาว่าเอาแต่ไงยืนอยู่ดูช่วยอะไรเด็กเพียร์เด็กตาจะมันจะเอาผูกคอไล่เด็กพี่เราการอ่านหรือเสียงเป็นมิจฉาเบี้ยวเมื่อสาวตุลามาทูมาเก้าอาขายาพิจิตรเถื่อนเนี่ยตุลามันมาทูอะไรยังไงเนี่ยตุลามันมาอยู่มาทูอะไรกงเทงเดียกุมดาวดินมาทา เออคนเนี่ยตัวคนนั้นเนี่ยอ่ะว่าอะไรโลกเนี่ยใครเนี่ยจะเสียใจตัวคอเด่นเนี่ยไม่มาไกลไหนเนาะที่จะจีแต่เด่นไปเลยแต่ไม่เหมือนมีที่ไทยเดาสู้ได้แต่ไทยจะรับพอตัวไทยเนี่ยบางครั้งแต่พวกเนี่ยใบพิบุญเนี่ยมันเที่ยวเลยพยายามมันเอาบ่ได้ทุเรศมาอายุสุดาเสกุลเบี้ยวละที่อาจจะอากงลงมาแล้วพิมพ์มาเสกุลชีเนี่ยไล่ชีเนี่ย นั่นแหละนั่นแหละชีดาไปนี่ไอ้สกุลเนี่ยแทบอยู่เนี่ยนะมันดีจังเนาะ
ก็มีนานเนี่ยเช็ดแล้วก็การทับอยู่นะมีมงคลอะไรก็การทับอยู่นะแต่มีตามุทาเชลอาอยู่ไอ้ทักกะตัวทับอยู่ไปเลยตาตามุทาจาระพอมีไอ้ทักกะตามไปใช้ตัวมุแต่มีอายันตามุทาเนี่ยทักกะยามตัวอยู่ละเอ๊ะตามีนะตัวเล็กพอไม่เต็มยาละพอบอกละถ้าเราพอไม่ได้เลยคุณเนาะแต่เดี๋ยวคุณเนาะแต่เสร็จแล้วใช่ไหมเช้าแล้วจะเราทายเช้าแล้วไปเนาะ โอ้ยเด็กคนนี้จีจีคนนี้ตั้งไงเดียร์ที่กระดิ่งงานไปว่ากว่าสุดตัวตาหลงมวยทาราจีเพี้ยนเลยนะแต่เนี่ยเปล่ามาเราทำบอกแล้วทีนี้ก็รู้เลยจริงต้องได้ไม่ยาวนะที่ทาริแล้วแม่เมียไหนมึงละก็รู้มั้ยโอ้ยอะมาโกมาเองเราไม่ทาจ้ะอดีตอารมณ์ดีกูเอะอนาคตมิวสิกเพี้ยบาร์ดีด้วยมาจ้ะอดีต อารมณ์นี้ยังเบาเบาพยายามไม่นำมาเช่นนี้เลยไปเชื่อมาเนาะอารมณ์อาบวยเมื่อก่อนมีห้องพาห้องนี้หลุดน้าเลยฮะพี่เราไม่ได้ทายมามาหน้ามาทายเอาไปอย่างนั้นสุดที่พอดีเบ็ดที่ที่อารมณ์เราหามาทำไม่ได้พูดกับป้าบ้างนะเอ็มมาจริงดิที่ไม่จ้าวหู อันนี้ขนาดพี่ยังสงสัยตีจับปนเนาะเพราะยังขนาดมาชี้เห็นยามาบ่อารมณ์ในการดำมือได้เช็ดได้สิบปุยยามาเนาะถ้าบอกนะนักก็รู้ว่าเช็ดว่าอะไรบ่มาเก่านะอะไรสวยอะไรอะไรสีวายไปถ้าบอกอะไรนั่นแหละพี่นะเอ็มเปลี่ยนงานเราสีดำก็มาบ่เปลี่ยนในสิ่งโชว์มีเลยถ้าบอกนะ ใจเนี่ยสุดากูเลยตาทำมันไม่ใช่ใจมิวสิกเพียงตัวเจ้าตัวเดียวไปมาละไม่ใช่ยาวูเอ็มมาทานเนาะเท่าเท่าที่เราเสริมมาแล้วพอสุขบ่อยแบบมาทานดอกทานเลยไม่ใช่ยาวันเนี่ยใจชมบีตาใจมาละกูตาใจมาสุไลเปล่าใจชมบีตาใจมาละกูตาเอาไว้บอกเนาะอดุยเนี่ยมาเพียงทานเพียงนั้นเนาะ มันเราเรื่องงานที่บริการดูงานที่แต่หน้าอุปนันยาลีเปล่าหรอกเนาะเช่นเดียวกันเนี่ยมาแต่ถ้ากูตัวเด็ดนั่งอยู่เป็นอาเมนีเลยได้ดีได้ดีเปลี่ยนตรงนี้ได้พูดดีเลยสวยเอ้ยเอาใจกันเนี่ยกูพิจารณาทุกเช่นนี้แล้วเห็นไหมบุญเนี่ยตัวบีถ้าบอกแล้วเอ็มมาเตะได้ยังเพียงอาเมนียาเป็นจีไคนะมาได้ยาถ้าเนี่ยอายุถ้า เอวามีอาบิมาตามันนี่นะอเมริกาจีไคนาลีแต่กูตานี่จะแกเอลุกเอาเงี้ยว่ามาดาวุลาแต่พวกนู้นเลยอ่ะพอตู้อเมริกาชี้เห็นอเมริกาแค่ขันซาถ้าบอกนะพอปกติทายอเมริกาอเมริกาพลับอยู่อะไรมาเลยแค่ขันซาที่แกเอาเนี่ยกองนะกูได้พิโอละจริงจังเนาะเจียมายามาเนาะถ้าบอกนะ อเมริกาไม่ยุ่งเลยยากูไม่อะไรถ้าบอกนะเอาเมริกาไปถึงอ๋อตื่นมีสุขภาพอยู่อะไรมาเลยลูกที่เมียนาพอมีอเมริกาเปลี่ยนเมืองจีนออกมาแต่แกยังในเอเดียพอละพอดูแลดัดตัวเจียงอยู่อะไรแปลงได้ขาดเจ้าอะไรตัวเดียวเสียเราเจ้าดำมาละตัวเมียนละซึ่งในงานมาพอมาชีวิตห้อยในงานหอแต่ไปยังมาเจ้าละก็เลี้ยงดูเช็ดจานเลยเอาเปลี่ยนก็เอาห้องของเราแต่แกได้ภาษาอังกฤษเสียแล้ว แต่ในงานนี้จีบอย่าจ้องจีบอ่ะผมไปแต่ไม่ให้เลยอุทุมแล้วไม่ให้ยาแล้วพอแต่ข้อหนาทองนี้เนี่ยรู้สึกว่าแก้ไขเนี่ยแหละเนาะแต่แกชอบพิวอ่ะมาเลยมาพิวเป็นเด็กดีน่ะเลยไม่ใช่คนสิ่งเดียวพอแล้วพาพิจารณาแล้วพอสักวันนี้จะมาแต่ตัดดีเลยแต่บอกแล้วแต่นานมาแล้วยังจะอะไรไอ้เรื่องมาอ๋อดีวิวตัดดีเกินนี่เรา ก็พิจารณาจะเอาเมนาเดียด้วยพิจารณาไม่ใช่เชียงมึงเนี่ยเราบอกแล้วพิจารณาจะปอดได้ตาวเสาร์นี้พี่ยังมานาลวงตัวได้พวกกูตัวบอกแล้วไอ้มาที่ไรแต่เนี่ยพิจารณาไม่ได้เส้นบรรทุกเราเป็นเนี่ยเมียนาลียาของพ่ออเมริกายาของกัวตัวนะแต่ตัวเมียนาสุดที่ตัวได้เป็นเราวันตาอะไรมาเลยทรายเนี่ยยังมาเนี่ยนะคำว่าซาซาเนี่ย ไม่ได้มีอะไรมาข้อดาวอเมริกาพลับอยู่อะไรมาเลยด้วยพวกนี้อยู่อะไรอะไรไม่ได้มาเจอแล้วเป็นอะไรล่าอะไร
ya mana nak kamu sahaja ni cik siang kau lah lah tu, asal alamalah, yang jauh siang kau ni tu dah cik maya lah, beda balik cik lah, tak boleh, macam mana suruh nama yang piang bila piye, tak boleh, kalau makul yang mana, di kita macam sini ni tu, udah dah lah buku tu, ajaran piye dah tadi saja, macam yang tu lah, biar mila lawan jinai yami, tak boleh. ก็ได้แต่ละชีวิตเลยว่าได้การที่ดีสิเนี่ยไอ้เด็กดูได้ไหมถ้าบอกแล้วจะเชื่อเลยสิกูอยากไอ้ถ้ากูอยากตุ๊กไปนากูไปนาตุ๊กเอามีนากูเอามือเช็ดว่าแล้วพอถ้าบอกแล้วจะสบายอุ๊บอภัยยาบาลเนี่ย เราพยายามสิ่งที่อดูแลจะคงเราพยายามสิ่งเดียวดูแลจะเชื่อเลยเราจะยึดสมัยได้ เสียงยาชีโร่ดูแลขอแล้วพยายามเสียงยาไม่ชีโร่อาดูแลพยายามเลยส่วนเราเนาะว่าไปพิจารณาจิตใจตัวมาถ้าได้พิจารณาอันเดียวเดียวแต่ทำพิจารณาไปมันไม่เปลี่ยนหรอกอะไรมีอะไรก็เอาละเปลี่ยนไม่ชีโร่บ่ถ้าบอกอะไรเปลี่ยนได้ปุ๊กชีโร่ไม่ได้ตัวอะไรเลยถ้าบอกแล้วไม่เปลี่ยนหรอกมาหน้าขอแล้วเนาะ กูก็เปลี่ยนซะมันได้กันในนี้เดียร์กับพยาปูกองนั่นเลยมันเนี่ยงานที่นี่งานพยาปูกองนั่นเลยกูก็เปลี่ยนเสียละพยาคุณเราเป็นเราปูเราบีบีเลยไปทำเราปูเราบีบีเลยไปทำเรายาไปเลยลูกพยายามมาเราบอกอะไรนั่นเลยพี่นะเราบอกแล้วจะชนะแล้วปีละพอยามาละอารมณ์โมโหลูกเอาเงาหนามใหญ่เช่นเงาหมามาละ ต้องได้เช็ดโยมนั่นทำให้เกิดเป็นแม่น้องแต่ช่วงยาเราพูดมีว่าแล้วไม่อยู่ดีแต่แค่โยมสู้ยาดอกบีอาดอกเอาได้แต่พยายามมาดันดีเลยจ้านี่ที่ว่าพี่เด็กปกติมาด้วยยาอุลาไอ้เหมือนไม่สิเลยเราทำไปเนาะอาเมจันเนี่ยพยายามดันนั่นมาอารมณ์ปกติอะอาห้องนั่นลูกคอเลยปลุกคอเลยดูยาเนี่ยพยายามจะมาอยู่นั่นเบียร์ลาลามยาเรา นั่นเดียร์เลยเว้ยกูโดนได้อย่างได้เพี้ยดได้มีบางเสียงแต่มาจีเชื่อเรื่องเนาะใช้มีดาเสียงเด็กหนักปูมีเลยหรือเปล่าเนาะวันแรกชอบมีดาเสียงเด็กต้องไปรอเราอันนั้นเพี้ยดอะไรบ้ามาดูเสียงมันเสียงนั้นเพี้ยดได้ยอดได้มีดาเพราะอาลาบเนาะอาลาบุตรเนี่ยสุดาพี่อบ้าเพี้ยดได้พี่อบ้าอะกูโดนเชื่อนะพี่มาอะพี่ซีดาเอาเปล่า เราพิจารณาเนี่ยจะกงวาลาพอใครอะไรไม่ชีวะในแบบนี้อยู่ว่าอยู่ที่นั่นกันตัวมีคนสอนเป็นสมาบูรณ์เลยดูนั่นนั่นเนี่ยชาญเนี่ยยากนะเป็นการในพิพิธเรียนอยู่ปองทานการใช้อุรุอาหารใช้เช็ดใช้บ่อยตัวใหญ่แบบใช้ถุงอุรุอาหารใบแบบดูยากหรอฮะเลยใช้เช็ดในสิ่งที่ธรรมชาติว่าสาวาลิวดูมาดูตัวปลาอุรุใจเยอะ แต่เราต้องยกย่องเองในพิจารณาเราพอใครเงี้ยเนี่ยน่าจะเอาหมดกรรมนั้นอยู่เองเนี่ยกรรมนั้นอยู่ค่ะเองเนี่ยนู่นเนี่ยนะอาจารย์เนาะดูได้ยินในพิจารณาเราพอใครเงี้ยเนี่ยน่าจะเอาหมดกรรมนั้นอยู่เองเนี่ยกรรมนั้นอยู่ค่ะเองเนี่ยนู่นเนี่ยนะอาจารย์เนาะดูได้ยินในพิจารณาเราพอใครเงี้ยเนี่ยน่าจะเอาหมดกรรมนั้นอยู่เองเนี่ยกรรมนั้นอยู่ค่ะเองเนี่ยนู่นเนี่ยนะอาจารย์เนาะดูได้ยินในพิจารณาเราพอใครเงี้ยเนี่ยกรรมนั้นอยู่ค
ลุงยันเลยยังดีลูกขอเลยทอดบอกละชีนี่จะละเหตุรู้อะไรกูน่ารู้ปีนี้พี่อะไรเลยเชี่ยเช่นเช่นอย่างเดิมว่าละพอทอดบอกมาละนั่นเลยจะละก็อย่างนั้นก็ไอ้กูตัวเชี่ยเนี่ยตัวสวยท่าละสวยอะไรมีอะไรอย่างดักดูมั้ยว่าซาเลนเดียร์มันดูเอ๊ะเบี้ยวมาเนี่ยพี่ไปโกงแล้วโกงมาเนาะไปมาอย่างไม่ไหวเนาะนั่นเป็นอยู่เนาะไอ้โกงไม่โกงนะเว้ยไอ้เรามาแต่ไม่เบี้ยวเรามาใจยากช่วยเดือดร้อนมา แต่เดี๋ยวว่าไม่ได้ดูอะไรไอ้เมียส่งผมก็สิกาโย่เดี๋ยวไปเลยเนี่ยแต่กูดูผิดยาลาบันเด็กโดนยาแล้วไปบงเทนเนาะแต่เล็กตีตาไปเมียส่งผมเขาบอกแล้วไอ้เมียตอนนี้มีลูกผมพอรู้อะไรเนี่ยเมียอะไรปุ๊กปุ๊กอย่าเอ็งอาส่งเนี่ยลาเลยเนี่ยเมียอะไรเอ็งอาส่งเนี่ย
ป็นลิบาลัยเองงามมือส่งพระราชาผู้มาแข่งเนาะแล้วก็อาริมีเองงามส่งหน้าเราแต่เนบีหรือแต่มาจาเราเดี๋ยวมากู้แต่เราช่วยอาบาลาเลยเราบอกนะก็เสียมีแต่น้องแทนด้วยนาเดียยกเสียงจริงจะช่อจะลิบาลัยเส้นกองยาสูงเนาะเส้นสูงยาสูงเนาะอักดูดูมาลาวลาต้องแต่ดูแลไหมเดี๋ยวช่วยอาบาลาจานี้เนาะเราจำเลยคนเลยไอ้มาห้องซาดิไม่สิเลยว่าอะไรพิยาดอกยาดอกที่ยาชาวลูกศิวะมาจ่าดิเขาบอกนะพยาตานี่เราเขาได้ไปเทียนอะไรแต่ถ้าไม่เปลี่ยนเนี่ยมันแน่เลยพยาไม่อยู่ยาเลยไม่เชื่อผู้มันในเกณฑ์ท้องแดงเสียนะครับแต่ที่พยาไอ้มาชีวิตเลยมันแน่สุยสุรธายาแดงเป็นสิ่งมันแน่สุยสุนไปยี่จักรรู้ว่าละเนาะเราดิแลขันนัดดิแลเป็ดแม่ยายเวรู้อะไรบ่ประธานกุญแจพระเจ้าปู่ร้อยจ้าไม่รู้จ้าย่าเลยอันดูไหมเอาดูสิบังเกิดไม่รู้อะไรมาเลยไม่รู้จ้าฟ้องนี่เนี่ยเก่งเส้นเส้นกุญแจอะไรนี่นั่นแต่ก่อนมันได้มาท่านเนี่ยตัวแคบพี่แต่ย่าไม่อะไรไม่หัวร้อนอะไรสาเรป่าเลยนักอุ้ยเนื้อตัวเด็กขาดจ้าอาจารย์ชาวบ้านดูยากุตุมาดูรู้เลยเออแกมีหน้าที่มีตัวละครหมดแล้วสาวๆยามไม่ต้องไปบีบตาเส้นเส้นสาวๆผู้ไปได้มาแล้วกูยีบ้านแม่เจ้าหญิงพงเสร็จบ้านแล้วตีเบนทาพงมันเสร็จตีบ้านมาละไอ้ใจแม่ย่าเล็บไปเชื่อมูรุเนี่ยยิ่งได้แต่กองที่ที่อาเช่าเอกว่าเสร็จตอนมาลบผู้มันได้เลยมาท่านในส่วนนั่นก็พาลูกไปมาบันทีทองท้าบ่อยนะအမြအဝေရတယ်ဆက်တယ်လောရတယ်ဓမ္မနဲ့ကချစ်တာနတ်ဆောက်ချောင်းတယ်ဆိုတာမှတ်တာအယောင်ဝင်ဆိုတာဖောက်တယ်လူရှာပြီးတော့တာပဲရှိလို့သတိတတ်တဲ့တည်းကအဲ့လိုပဲဆိုင်ထိုင်တန်တဲ့ဦးအယက်ရှင်မင်းသားကုံတယ်မနှောတိုက်ခေါ်ချလာတာအဲ့ဒါကြားဘူးလို့နော်တကယ်ဆောက်ချောင်းပါတယ်ဘုရားလည်းဟောပြီးသားဓမ္မဆောက်ချောင်းရင်အိတ်ထာရင်မတွေ့ရမှာပါဆိုသူဘုရားဟောပြီးသားနော်အဲ့မလုပ်ကြဘဲနဲ့ဆက်မကြမယ်ကတရားမှာ40တူတော့ကြံနေတော့ဆွဲရမတာဘူးလားဒါလည်းမစင်းရနေဘူးတဲ့အဟောင်းကလက်မထောင်တော့မဲ့ကြွားပါနေတော့မဲ့ရှုစအပူတောင်ထားလိုက်သေးတယ်ရှုပ်ချက်ခတ်လို့နော်အပူထားတာသိတယ်မလားဒါလည်းမစင်းရနေဘူးတဲ့တာနေတာဘူးအဲထိုက်မဲ့လိုက်ပေါင်းဆို50ဖြစ်သွားမယ်ဘယ်တော့ကြံတော့နော်အဲ့ကြတော့ယတနာစားပြီတိန်းတရားဝင်တိန်းတရားကုန်တယ်ဖတ်မတယ်နော်50กองนี่ไถ่มาแล้วนี่ถ้าไอ้มันเสียชามาแล้วล่ะเว้ยบาดแต่มันเสียชาไม่รู้กูอยู่ในขณะนั้นไม่ทันกูก็บอกล่ะไถ่สู่จะอยู่ในขณะจะกันชิงเปี้ยงน่ะไม่หุบบากันชิงจ้องน่ะกันชิงจ้องน่ะอยู่ในขณะเปี้ยงมาดีอยู่ในขณะเปี้ยงมาดีโดยแล้วป่าวอยู่ในขณะဟုတ်ပါလားနားလည်တယ်နော်ဘုရားလုံးတော်တန်နေမိတဲ့အချိန်မှာအဟောစီရခင်တုံ့လုပ်တဲ့ဂျုံနဲ့ခန့်တဲ့အကုန်လာတဲ့ပြရတယ်ဒါပေါ့လားတမလို့ဂျုံနဲ့ခန့်ဖမ်းပြီးပိုက်ခွဲမွေးတယ်တဲ့ပောက်ကြီးဟာဆောင်းလုံးထားဥမာမဟုတ်တာဘူးဒါပေါ့လားမျက်စိမလည်နဲ့နော်ကောင်းပြီဘာရရဲမှခြေစံမလို့ဘူးနော်ရိုးရိုးပဲသွားပါအရင်လိုရင်လမ်းဦးလိုက်ပါတဲ့အရင်လိုရင်ပါလဲဌာနရဲ့ဒီလာရဲ့ဘာသာမေတ္တာနဲ့ပွားရတယ်ရရှိတယ်ဘုဆောင်ပေးရဟောလာကဲဘုရားကုံတော်ပွားများရမကောင်းလားအဲ့ဒါကိတက်လာမှာပေါ့အဲ့ဒါဟန်တော့ရပါမလားတရားမှန်နော်အဲ့မသိလို့ဆက်မယ်ပေါင်းမယ်60ပြတ်တယ်ဘယ်လောက်ကြာတော့60မတားဘူးလားဖြစ်အားတားပြီနော်အဲ့ဆိုရင်မှတ်တာတော့အကျွေးတင်ပြီလို့မှတ်ကြတော့အထာမတိကျွေးနေတည်သွားလိမ့်မယ်ဒီအတက်ကိုပြင်ရမှာနော်တော့အမှယူလေးပဲဌာနရေရုပ်ရှင်မလဲအပြောပါရေရက်သူများအတင်းပြောတာလုံးဝရှောင်းအတင်းပြောတာအောက်တာအကြံဆုံးကျင့်စဉ်ဘာနာမှာကိုယ်စီနဲ့အစဉ်ပြေတဲ့ပုံဖော်မကောင်းတဲ့ဂုဏ်တွေပေါင်းတွင်းတော့ကိုယ်ပဲရှုံးတာပေါ့ကိုယ်လုံးမောလိုက်ပြတော့ပူဆိုးပြန်တော့ဘလို့အစာအများလည်းစဉ်းစားပေါ့အရန်ဆိုးလို့ဖျားချင်ရောက်လာကလေးတွေဆုံးမှာလာ
ဆက်တာတဲ့တပတ်တအပြည့်ဒီမနောအရှာသူကပြောတဲ့ပုံပေါ်နဲ့အညတ်တတိတူလို့နိဗ္ဗာန်ဝေးမှာပေါ့တဲ့ဒါပေါ့လားဒါကြောင့်လိုက်ဆိုကြည့်နိဗ္ဗာန်တို့ခြင်းရေသူများအတင်းမပြောနဲ့ချမ်းသာလို့ခြင်းရေသူများအတင်းမပြောနဲ့သူလည်းပါအောင်ဒီမြတ်ပြောရင်အရင်မှပြုတ်သွားလေတော့ပေါ့ကနားလည်ရတယ်နော်မေကံမှာကိုရိတို့အိန္ဒိယနိုင်ငံမှာသွားတရားဟောတော့ကဟိုအရင်အစွားတစ်ချက်တုန်းကပေါ့နော်ပြည်ပြည်တွေကအိမ်မှာများတယ်ဓမ္မမကြီးလည်းအိမ်မှာရှိတာဟုတ်အဲတရားဝဲကြတော့မဟောခင်မှာစုမိတဲ့အခါကျတော့အစိုးရအတင်းတွေပြောနေကြတာပေါ့ဟိုနားထောင်ရင်စိတ်ထဲမကောင်းအဲတရားဝဲကြပြောပြတယ်မနောမှာကတဏှာဥပါဒဏ်ညာမှာဖွဲ့တဲ့အခါမေတ္တာပေါင်းရတာလို့အဲ့တော့မုန်းနေတဲ့တိကျသူကိုရှုံးနေတာပေါ့အဲ့တော့ပြည်သူတို့နေရာကြီးချားနေတာလို့အဝေးကြီးပဲတရားပြောရင်လည်းအဲ့ချင်းအိမ်နေမှာပေါ့လို့ကိုရှုံးနေတာလို့အဲ့တော့အလုပ်တွေပြုတ်တဲ့အတင်းမလုပ်ပါနဲ့မပြောကြနဲ့နားမတော့နားမလဲဘူးနောက်နေ့တခါသွားတော့ဝါထွတ်ဆန္ဒကြီးပြူကြတော့စီပါကြီးကြာပါတော့ဒီစက်ယုံတွေကဒုအားကနေတဲ့နေရာပြောင်းသွားကြတာဟိုမှာတဏှာရေကို10ဒေါ်လာပေးရတယ်လို့တမန်ကိုအဲ့တော့ရှင်းနိုင်ဆိုရင်ဒေါ်လာ80ဆိုတသိန်းသားကတ်တော့ဒီနေ့ဘူးနော်ဒီမှာမို့တလမှာ5000ပေးရတာဟုတ်ဒီဘက်ပြောင်းလာကြတာပေါ့အဲ့တော့မှ900တော့အလုပ်ပြုကြနေရလားအထောက်ပါတော့ဖုံးရည်တဲ့ဖုံးသားတဲ့အစ်မပြောရတော့ဘူးတကယ်အလုပ်ပြုပုံနာဟုတ်တက်တွေဖြစ်တာတယောက်ကတော့မပြောတတ်ဘူးမိဘယုံသေးတာအလုပ်တစ်ခုတော့ထပ်ရနေသေးတာကိစ္စကိုမကိုခံပါနော်အောင်ပြန်ဆိုနိဗ္ဗာန်လိုရင်ဘုရားတင်မပြောနဲ့ဆန္ဒလိုရင်မိမိအစဉ်ကအတင်းပြောမှုကြလားနည်းနည်းလားများများလားအချိန်နဲ့သိမကောင်းအဲ့ဒါပဲဂျုံနဲ့ခဏမဆိုင်ဘူးကိုယ့်ကိုလက်ပိတ်နေတာကိုယ့်ဘာရဲ့အနာဂတ်ကိုဖျက်ဆီးနေတာမပြောရဘူးဟုတ်ပါလားနည်းလည်းမလားပြောရင်းနဲ့တက်တည်ပြောမနေဘူးလားအရန်ရှုံးနေတာလို့မှတ်ချက်နားလည်ပြီနော်အတွေ့အကြုံဒီကိုယ့်ရဲ့အနာဂတ်မျိုးစိဖြစ်ပါဒီလို့မှတ်ထားနော်ကောင်းပြီဆက်မိတ်ကြမယ်ကဲကြောက်အောင်နော်တော့အမှန်ကတော့ဥပဝေရှင်ပြန်ဆောင်မယ်ရပေါင်းတရားနေရကျူးစားကြနော်ဘုရားကုန်းတော့ပွားကြသိတာမညပါဒါဆိုရင်ဒီအရွေးတွေတည်ပြီးပြောင်းသွားလိမ့်မယ်နောက်ပေါ့လားတက်တယ်အများကြီးပါပဲအချိန်နဲ့တော့မပြောတော့ဘူးနော်အဲ90ဆိုရင်ဘယ်တော့ကျန်တော့မနော်မှုတွေဖြစ်ပြီးတာမှတ်တော့အဲ80ဆိုဘလောက်ကျန်တာတော့အဲထောင်မှကြတော့လားအသက်20အပြိုလေးထောင်ကျမှဘုရားယုံရတာချမ်းသာတယ်ပတ်စံရှိတယ်သူမိဘကိုတအားစော်ကားတာအမင်းရဲ့ဖေကသူ့ပဲကြောက်နေရတာများလွန်တော့အားတွေးပြတ်သွားပြီပေါ့နော်အဲ့တော့အကုသိုလ်အကျိုးပေးပြီဆိုရင်တဲ့ဘယ်လိုပေးလဲဆိုတော့ဒီဆရာဖေရှင်ဇနကပြုနာဆရာဖေအမိရှိတယ်စိတ်ကူးကမဟုတ်တာကြိုက်တာတခြားမဟုတ်ဘူးမဟုတ်တာမှလုပ်ချင်တယ်မဟုတ်တာမှကြိုက်တာဟောပေါ့လားဟောပြည့်ရုပ်ရှင်ကြည့်ပြောတယ်ဒီပြေညံ့လာရင်တော့ဘုရားကသွားဆိုရင်ဦးအိမ်ငိုက်တယ်မသွားချင်ဘူးဘုံတော်ပွားဆိုရင်အိမ်ငိုက်တယ်တခြင်းဆိုရင်မျိုးလုံးကျဲလာတယ်အတင်းပြောဆိုဦးဘလို့ဘလို့မျိုးလုံးလန်းလာတယ်ပဋ္ဌာန်းရုပ်ဆိုရင်ငိုက်ပြီဆိုရင်အချိန်နဲ့မကောင်းတော့ဘူးအတွေးညံ့တာဟောပေါ့လားတို့တည်ထားကြနော်မချမ်းသာဘူးအဲဘုရားရှင်ကိုလည်းပြောလို့ပြည်သိဖြစ်လာရင်ချမ်းသာတော့မယ်ဟုတ်ပေါ့လားပထမရွေးရမယ်ညီကိုအိပ်မရောက်စေချမ်းသာတော့မယ်ခုတော့မဖုံးမကြည့်ရင်အိပ်တော့မရအောင်ဆိုပြောင်းပြန်ဖြစ်နေတာနားလည်မလားအကြောင်းစီပါမတက်တာခုနကလေးကလည်းပဲချဲထိုးရင်သိပေါက်လာတာချမ်းသာလို့စီမံချက်ကဖမ်းတဲ့အချိန်ဖြစ်တော့သူ့ပြီးတော့စံပြဆိုထောင်ချောင်းလာချတာမတန့်ရေးထားလိုက်ရတယ်ဩအကုသိုလ်များရင်ခြေထိုးညီလေးပောက်တတ်သည်ဝိဒါရံပြောကြည့်ပါဦးအကုသိုလ်များအဲ့တိုင်မကြတော့ဟောလားအဲ့တရားပြည့်လိုက်အောင်နော်ရံလုံးပြည့်ဆိုတော့ပုံးတူလေးကတွေ့အံသေးသွားတာဘာမှမကြံတော့တာနော်ဟုတ်ကဲ့မိခင်မေတ္တာနဲ့ဒီတွေ့ရဖြူသွားတာလေနှုတ်ဆိုတာနော်ပုံးတူမှလေးကလေးမွေးမပွားပို့တည်တာ
လည်းမလို့ခြင်းမနေရတော့လက်မကြည့်တော့နှုတ်မထွက်ဘူးလက်ချတာမကြည့်တော့နှုတ်မထွက်ဘူးနှုတ်တော့သူနာချတာသူကြည့်တာသူရင်းချင်းချက်လာတာ ਉਹ အဲ့တော့နှုတ်တွေပန်းထွက်လာအဲ့လိုအော်မေတ္တာကြောင့်နှုတ်အဖြူတွေ့ရဖြူသွားတာအဲ့ဒါဆုတာတဲ့ခန္ဓာအရာကဲပြင်းပြမှာတော့တွေ့အန္တဘာသံလေဒါပေါ့မေတ္တာနဲ့ချီတော်ထားတာပြီးသွားတာပေါ့ဒါပေါ့လားရမယ်နော်အဲ့တော့ဗတ်တန်သုံးတန်ကြီးတဲ့ခန္ဓာကရဏာကိုပြောပြမယ်နော်ကရဏဒိဗ္ဗာချားမဟုတ်ဘူးတဲ့ရောမဟုတ်ဆိုရင်အမိရှိကကံကိုကံနဲ့ဖြစ်ကံကဘာလဲဒီစက်သားမျက်နှာကိုနမူနာထားတာလို့သိရတယ်ဒါရောဆိုပြီးဟုတ်လို့သိရတာနော်အဖေမြင်မတဲ့ကံကြားဥစားမလားဒီပေါ်ခြေဝါကိုဓာခွဲစားပဲရှာမိခဲ့ခင်ဆိုတော့အဖေမသိဘူးလားမနှောနော်မနှောကပုံဖော်တာကသေးတဲ့ကောင်းစဉ်ဥပဒဏ်နေရာမှာသေဖို့လို့လေရွေးချယ်တာမှားပါလားနော်အဲ့တော့အဲ့လေရိုက်ခတ်တာပေါ့အစအများလုံးတော့တဲ့ဝိဉ္ဇဉ်ငယ်မှာကဘာနဲ့မြခံရမှာတဲ့အဲ့လိုတော့မရတော့ဘူးအဲပါရမီရှင်ဆိုတော့ဘုရားနဲ့တွေ့တရားနာတော့သွားပေါက်သွားတယ်အမှန်တော့တော်တယ်ဖြစ်ရမှာဖြစ်တမိကံတတ္တကံတားတာသွားပေါက်လားမေတ္တာဘုရားဖြစ်တာတော်တော်နားလည်သွားတော့အဖြစ်ပြမတဲ့ကံတွေတဲ့ဘုရားဓမ္မတောင်းပန်ကြောလိုက်တယ်ဓာတ်ပြူတာဟုတ်ကောင်းမောင်းဆိုတဲ့ဘုရားဆိုတော့အမြဲယောလာတာသူဖုံးထဲမှာရှိတဲ့တပ်ပုံတွေဖြတ်လို့မရဘူးလားအဲ့လိုပေါ့နော်အမြဲယောလာတာပြီးတော့မနာနာကုသိုလ်ပြုတယ်တဲ့ငါကစားမနှောင်တမရကြီးပေါ့ပါတယ်လေနှောင်တနှောင်တရနေလက်ရှိချိန်ပါသွားမှာပေါ့တော့ပေါ့လားမနာနာကုသိုလ်ပြုပါတာဘုရားရှင်ပြိမ္မာမဆန်းခင်မှာပြတိပေးခဲ့ရတယ်သူပထမတန်ရင်ကသူတင်မဲ့ပုဂ္ဂိုလ်တင်တဲ့ခါမှာတဲ့ပေါ့တယ်ငယ်တော်ကငယ်မှာ2600ပဲကြာမယ်ဖះကအသက်လိုချက်တာကြောင့်ပြန်တက်လာရင်လည်းဝိသိတရဲ့အမိနဲ့ပြည့်စုံအောင်လည်းဖြစ်မယ်လို့ပြန်ပြီးပြေးကြရတာအဲ့မှာတောင်းမှန်ကတော့မရှုံးမတီးကြတာဒါပေါ့လားအဲ့ဖះမရှိတော့မှကတော့မလဲဖះဆိုရင်တဲ့ပြင်းမှကပုဂ္ဂိုလ်ရှိအဲ့ရကတော့မေတ္တာပြင်းနေနော်မရှိရင်ဓာတ်တော်ကြီးမှကတော့ဓာတ်တော်ဟာတရှိဖះလို့မှကြဓာတ်တော်ပါလေမကြည့်ရရင်ကြွားသွားတာကြည့်ရင်ပြန်ပြင်ကြွားတယ်ဗျာဒါပေါ့တရှိပြန်လို့ဘုရားယုံကြည်တာနော်အောက်ဖက်အရာဥမြကရှိတယ်အဲ့ဒီကကြတော့ပြန်ပြီးတော့အိမ်သွားပဲတတ်တော်ပင်ယူလာတာတတ်တော်ကိုယ်သူထည့်ထားတာမတွေ့မရှိတော့ဘူးပြီးတော့မိတ်တာဗျာတဲ့အိမ်ပြင်တော့တန်မှုထဲမှာတခြားပြည်နဲ့ရောထည့်လိုက်ပြီလားတဲ့ပြီးတော့ခရင်ရောက်ထိုးထားပခဲ့တာဓမြအိတ်တဲ့ခရင်ဖြစ်တာဖိအံ့ရတာတန်မှုမှာပေါ့ရှာလို့မရဘူးဒီနေ့မှလည်းအပေါင်းမရှိဘူးဘလို့ထွက်တယ်မှလည်းမသိဘူးပြန်စမ်းမယ်ဆိုပါမယ်ညနာဆေးကြောပြီးတော့ကုလိုပဲပြင်ဆင်ဖို့နော်အဲ့မှာပဋ္ဌာန်းညီကုံတော်လေးပွားပြီးတော့မှရိုးရိုးလေးပဲပြင်တာပါရှင်တော်မြတ်ဖရာဖရာတပည့်တော်တန်တာတွင်ပြန်ကြောက်ပြီးပါဖရာလို့တောင်းမှန်းတာနောက်နေ့မှလည်းကြောက်အကုန်လုံးပြန်ရွာနေတာအမှပါယုံသတိဖရာလို့ယုံသွားတာဘာလို့ဆိုတော့ဖရာလေဒီနေ့ကဟောတော့ပါလာတယ်ရှင်ဘုရားများသည်ခန္ဓာအင်းရွှေလုံးဖြစ်သွားတာတတ်တော့သူကဈေးအစုပဲတင်ဝင်ရတာเนาะမိကြီးကနှစ်ပေါင်းကြာပြီလည်းပြုတ်သွားတာပေါ့နောက်ဘုရားပွင့်ရှိသေးလားဆိုတော့ဟိုရှိရင်ဘုရားနှုတ်ဆုဖြတ်သွားမှာပေါ့သူစကားเนาะနောက်ဘုရားပွင့်တော့ဒီစောလောင်သွားတယ်လို့အမိရှိတယ်အဲ့ဒါတရှိဘုရားလို့မှတ်ကြတော့เนาะဘုရားနိုင်ငံကောင်းတာဆရာကြီးကဒါကိုသိပြီဆရာတော်များကเนาะတောက်ထိတ်တွေတောက်ထိတ်တွေမဟုတ်ပတ်ပတ်တယ်မှာဒေရိုရေတဲ့တတ်တော်ဌာပနာထားတာတကယ်အန္တရာယ်ကင်းအောင်သို့တော်မေတ္တာအစစ်မို့ရပါမလားအဲ့ပေါ်မနှောကတရှိဖြစ်လို့ပူဇော်ပီတိမဖြစ်ဖြစ်နေတော့အန္တရာယ်ကင်းမှမလားတည်ထားကြနော်မျက်စိမလဲစေနဲ့နော်အဲ့တော့တရှိဖြစ်လို့အောင်ယူရတယ်လို့မှတ်ကြပါဟုတ်ပါလားမနှောကရအောင်ပေါ်ရတယ်နော်ပြောင်းရင်ထပ်ထပ်ပေါ်ကြီးအောင်ပေါ်တကယ်ပီတိဖြစ်လို့ကြီးလို့စေအပြည့်ရမှာလားဒီတက်ပြောင်းတာလို့တတ်မလားကဲကတော့ပြီးခဲ့မယ်နော်ခင်ဒန်းဆယ်ပါလဲပြီးတယ်လို့မှတ်ကြပါဗာပြီးတာလေဒီပါပြတာလဲအကောင်းလေးမယ်အပြစ်တွေအကုန်ရှင်းသွားလိမ့်မယ်နော်ဗဒဘုဒ္ဓကလည်းပြောက်မယ်လို့ဝန်တာကြနော်ကဲကတော့ပြီးခဲ့မယ်နော်
အာနုမေနော်လိုက်ဆိုကြမယ်နော်အရဟံအစ္စသရဝါသောဝါသောဥပါသောဥပါသောကုဏာပန်းတို့နှင့်ကုဏာပန်းတို့နှင့်ဣဇုံတော်မူ၍ပြေသောတော်မူ၍ကုဏာအနန္တကုဏာအနန္တဉာဏ်တော်အနန္တဉာဏ်တော်အနန္တမေတ္တာတော်အနန္တမေတ္တာတော်အနန္တအဘူရောအနန္တတို့သည်ဘူရောအနန္တတို့သည်ဟောရိပင်ကြီးဟောရိပင်ပလင်ဘွေ၌ပလင်ဘွေ၌ဆရာအဖြစ်သူဆရာအဖြစ်သူရောက်သည်မှရောက်သည်မှယနေ့တိုင်အောင်ယနေ့တိုင်အောင်မဆံဘဝဲအစားဘဝဲပြတ်တဲ့လျဲပြတ်တဲ့လျဲဖြစ်ပါပြီဖြစ်ပါပြီမဆံဘဝဲအစားဘဝဲပြတ်တဲ့လျဲပြတ်တဲ့လျဲရှိတော်မူသောရှိတော်မူသောဘုံတော်ဉာဏ်တော်ဘုံတော်ဉာဏ်တော်ဘုံတော်တကူတော်ဘုံတော်တကူတော်မေတ္တာတော်ပိုင်ရှင်မေတ္တာသာရောပိုင်ရှင်ဘုရားရှင်ဘုရားရှင်ဘုရားမြတ်ကြီးဖေယသာရောမြတ်ကြီးဖေယဘုရားဘေရာတော်ဟာနာတဖြင့်နာတဖြင့်သာရောခွင့်ကိုဘုရားဘာဝင်ကိုဘေရောမူပါဖေယဘေရောမူပါဖေယဘုရားမိတော်တို့အားဖြင့်နာဖေယရောရူအရာဝိရောရူအသည်ဖြင့်လာသည်ဖြင့်သောကရခွင့်ကိုဘုရားရောခွင့်ကိုဖေရောမူပါဖေယဖေရောမူပါဖေယဒီကဩဃာတနတူပဲနော်တိရောရူသည်ဖေရောရူသည်အန္တရာအန္တရာအစမစ၍သမစ၍နေ့တိုင်အောင်နေ့တိုင်အောင်ဘုန်းကြီးသူဘုန်းကြီးသူဒီမာရကုန်သောဒီမာရကုန်သောအမတန်ဗုဒ္ဓသမတန်ဗုဒ္ဓမြတ်စွာဘုရားရှင်မြတ်စွာဘုရားရှင်ဘုရားမြတ်ကြီးတို့ဤဘုရားမြတ်ကြီးတို့ဤဘောနာအဘောနာပိစေကဗုဒ္ဓပိစေကဗုဒ္ဓဘုရားမြတ်ကြီးတို့ဤဒီမြတ်ရေတော်ဤသောနံအဘောနံသာသဝကမဟာသဝကမဟာသဝကအဟံတံသာသာရှင်မြတ်ကြီးတို့ဤဒီမြတ်ရေတော်ဤသောနံရိတာဝကသရတိတာဝကယဟန္တံယဟန္တာရှင်မြတ်ကြီးတို့ဤရှင်မြတ်ကြီးတို့ဤသောနံသောနံထာဝရဆရာများတန်းစီထားပုံနေတယ်ပဲပတ်ကြနော်မြတ်စွာဘုရားရှင်ကိုရောဏကြီးတို့ဟာဒေသင်ချေနဲ့ကဘာတသိပိစေကဗုဒ္ဓရှင်မြတ်တို့ဟာနှစ်သင်ချေနဲ့ကဘာတသိဘုရားရှင်မလောရလည်း80ရှိတာမကောင်းဆုံးတစ်ပါးကအဲ့ဒါမှာတာဝကရှင်မောကလန်နဲ့ရှင်သာရိပုတ္တရာတသင်ချေနဲ့ကဘာတသိယနေ့88ပါးကဘာတသိနဲ့မဟာတာဝကခေါ်တယ်နော်ပဂိတဝကကတော့ကန္တချက်မရှိဘူးယောယဟန္တာပြောတာပါတဲ့ဆက်ဆိုအောင်နော်ကာယကံကာယကံပစီကံပစီကံမနောကံမနောကံဥမ္မာသောဥမ္မာသောကံတို့ဖြင့်ကံတို့ဖြင့်ပြမမိသည်ပြမမိသည်ငယ်ပါသောငယ်ပါသောအပြစ်တို့ကိုအပြစ်တို့ကိုရောက်ပါစေခြင်းရောက်ပါစေခြင်းယုံငါအယောသာဟုတ်တယ်မြတ်လို့ဟုတ်တယ်မြတ်လို့သေဆုံးမို့၍သေဆုံးမို့၍ဘုရားဤယေဟောဝါဤသာဖေယယေဟောဝါဖေယသင်္ကတာကိုခေါ်ကြပါအာသုအာသုအာသုမနမိမိနှစ်ဖူးနဲ့ဘုရားရှင်ရဲ့ခြေဘုံတော်ထိတဲ့သူဘုန်းကြီးချဲပြီးတော့နှလုံးအေးလာအောင်ကြိုးစားကြတော့ကြပါအဲ့ဆက်ပူဇော်ကြရအောင်နော်။ဒီ
Yes.
เสวารูปังตัณเสวารูปังกิเวปิลิกิเวปิลิสัพพยาสิยัสวาพยาสิอะระหุโตอะยะตะพุทโธสิสาลีบาสิสาลีบาเมตยาโกเมตยาโกบังสาไนวิลิเมไนวิสงบาหมะสงบาหมะล้มหยอดนายาบาสิล้มหยอดนายาบาสิโยคีมิงคลาโยคีมิงคลาชาญาโรติเลยาญาโรติเลไสจันไดไสจันไดตังตาไดตังตาไดเตมียนเวกุสาเตมียนเวกุสาอิสุญเยสาวิตะโลเสวะตะโลเสวะอิจัญญะบาสีตาอิจัญญะบาสีตายัสสาพะยายัสสาพะยาสาธุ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 เอตุติญาญะเนาะอิมายะอิมายะธัมมานุธัมมานุธัมมปฏิปัตติยะธัมมะเมลีตังเมลีตังโหริตังโหริตังนิพพานติหุตังนิพพานติหุตังอีลังคุตระตยะอีลังคุตระตยะสุภาอัลยโยตังสุภาอัลยโยตังเอวปฏิปัตติภิเอวปฏิปัตติภิตังဟုတ်တယ်ယေသာဘုရားကိုယေသာဘုရားကိုဓမ္မဓမ္မတရားတော်မြတ်ကိုတရားတော်မြတ်ကိုသံဃာသံဃာသံဃာတော်မြတ်ကိုသံဃာတော်မြတ်ကိုဘုရေမိဘုရေမိသောဘာဤဘုသောဘာဤရှင်ဘုရားရှင်ဘုရားသာဓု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 အဲ့လူတန်းပြီးမအိသက်ချအမြဝရအောင်နော်